দুনিয়ার জমিনত হায়াত ইয়ান 60 বছর, 70 বছর। موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, রং তামাশার মাঝে ফরিয়রে নিজর হায়াতরে নষ্ট গরি ফেলায়। আঁই দনে মরতফোয়াইন্দর সৌন্দর্যর ফিছনে ফরি নিজর যৌবন নষ্ট গরির। ও মরতফোয়াইন, মাইয়াফোয়াইন অক্কলর সৌন্দর্যত ফরি নিজর যৌবন নষ্ট গরি ফেলায়। বিয়াতা মাইয়াফোয়াইন্দর সৌন্দর্যত ফরিয়রে যৌবন নষ্ট গরি ফেলায়। বিয়াতা মরতফোয়ার সৌন্দর্যত ফরি, লোভত ফরি নিজর জিন্দেগি নষ্ট গরি ফেলায়। এন এক্কান জাগার মাঝে যাইয়রে অনত্তুন হাজির অওয়া ফরিবো। যে জাগার মাঝে ন ঢাহত্তুন বাফ আছে, ন ঢাহত্তুন মা আছে, ন ঢাহত্তুন ভাই আছে, ন ঢাহত্তুন দুলাভাই আছে, ন ঢাহত্তুন ছোড ভাই, বড় ভাই আছে, সমাজর নেতা কেতা আছে, কিছু ন থাকিবো। একেলা ঘরর মাঝে যাইয়রে অনত্তুন ফরা ফরিবো। کون ہوگا یار تیرا گور جانے کے لیے۔ এ একেলা ঘর ইয়ানর মাঝে অনর সঙ্গী বানাইবল্লা অনত্তুন হন জিনিস্সান তৈয়ার আছে, এক্কা আঁরারে বয়ান গরি দঅ। এতল্লা মানে মোহতরম দোস্ত বুজুর্গ, এ দুনিয়ার জমিনত্তুন 60 বছর, 70 বছর হায়াত ইনত্তুন গরিব অলিও, তুয়াঙ্গর অলিও, হালা অলিও, রাঙা অলিও, মাস্টর অলিও, ডাক্তর অলিও, ইঞ্জিনিয়ার অলিও, আঁই দনে মুফতি সাব অলিও, মুহাদ্দিস সাব অলিও, পাইলট অলিও, এ বেগ্গুনত্তুন দুনিয়ার জমিন ইয়ানরে ত্যাগ গরিয়রে কবরস্থানত যা ফরিবো। ও দুনিয়ার মুসলমান অল, এ কবরর জগৎ শেষ অনর ফরে ময়দানে হাশরর মাঝে যেত্তে তিয়া গরাইবো, আল্লাহ কিছু মানুষরে জাহান্নামত, কিছু মানুষ অলরে জন্নতত, জন্নতি অলে আবার বেগ্গুন জাহান্নামত্তুন ফুরি আবার যেত্তে জন্নতত যাইবো, যেত্তে ফুছার গরিবো, ما سلككم في سقر؟ ও বন্ধু অল, বেগ্গুন এক সমাজর মাঝে আছিলাম, এক প্ল্যাটফর্মর মাঝে আছিলাম, তুঁইও আঁর ঘরর ঢাহা আছিলা, তোঁয়ারে চিনি ফান ফার লাগে, তোঁয়ারে কিয়ামল্লানর হারনে জাহান্নামর ইন্ধন বানাইয়ে, কিয়ামল্লানর হারনে সকর নামক জাহান্নামত জ্বল্লিলা দে? لم نك من المصلين। আঁরা দুনিয়ার জমিনর মাঝে ইমানদার দাওয়া গইল্লিও, মুসলমান দাওয়া গইল্লিও, ইমান ন ভাঙিলিও, কিন্তু নমাজ যিয়ান আছে ইয়ানরে ঠিক মতো আদায় ন গরি। ও দুনিয়ার মুসলমান অল, আল্লাহ তাআলা অনরে হাওনর মতো রিজিকর ব্যবস্থা গইজ্জে। অনর ফুজ্জিয়াইন্দত্তুন মাথা ঘুরার দে অইলে তরাতরি বড় বড় প্রাইভেট হাসপাতালত যাইয়েরে চিকিৎসা গরা শুরু গরো। আজিয়া অনর ঘরর ডেন মুরব্বি অল আছে, যিবা 1000 টাকা হাতের মধ্যে নাই, পালং হাসপাতালত যাই, আলিফ হাসপাতালত যাই, দামি দামি প্রাইভেট হাসপাতালত যাইয়েরে 1000 ডাক্তর অক্কলর ফিস দিয়রে প্রাইভেট ডাক্তর দেহানর মতো সুযোগ নাই। কিন্তু আঁই দনর ফুজ্জিয়াইন যদি বিয়ারাম অয় দে অইলে, শুধু মাথা ঘুরায় দে অইলে, ফেট নরম অয় দে অইলে, ফেট হঁরার দে অইলে, তরাতরি গাড়ি আনিয়রে, অ্যাম্বুলেন্স আনিয়রে, সিএনজি আনিয়রে, রিজার্ভ গাড়ি আনিয়রে, এ যে বিয়ারাম 500 টিঁয়া ন, 200 টিঁয়া, 300 টিঁয়া দিলে ফার্মেসিত্তুন ওষুধ হাইলে ভালা অই যারগই। এন্দিল্লা বিয়ারামল্লাই ফইজ্জন্ত আঁই দনে 1000 ন, 10,000, 15,000 টাকা খরচ গরির না নাকি ন গরির? ولم نك نطعم المسكين। ও বন্ধু বান্ধব, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে জ্বলা ফইজ্জে দে 2 নম্বর কারণ কি হইত ফারনে? আঁরা ফকির মিসকিন অক্কল, গরিব অক্কলর মাথাত্তুন হাত বুলাই ন লইতাম। ও দুনিয়ার মুসলমান অল, সমাজর মাঝে এন তালেবে এলম অল আছে, যে তালেবে এলম অল বাবার মারা গিয়ে দে আজিয়া বহু বছর ফইজ্জন্ত গিয়ে, 1 বছর গিয়ে, 2 বছর ফইজ্জন্ত গিয়ে, বাফ মারা গিয়ে, বাফ থাকিতে যে এক জোড়া হঅর সিলাই দিয়ে, এ হঅর ছাড়া রমজানর ঈদ যারগই, কোরবানর ঈদ যারগই, মাত্তু তো হনো এক্সট্রা হনো ফুসা নাই, হনো ইনকাম নাই, হালাল রাস্তার ইনকামও নাই, হারাম রাস্তার ইনকামও নাই, ফুজ্জিয়াইন্দর ফোশাক ফরানর মতো তাকত নাই। বাবা জিয়াতে থাকিতে যে ফোশাক সিলাই দিয়ে, ওই ফোশাক দিয়রে এখনো ফইজ্জন্ত হেফজহানাত ফন্না ফরেদ্দে ফুজ্জিয়াইন সিঁয়র আছে না নাকি নাই? ও দুনিয়ার মুসলমান অল, আল্লাহ অনরে হন জিনিসানত্তুন কমতি রাইক্কে মেরা মোহতরম দোস্ত বুজুর্গ? এন দুনিয়ার মাঝে এন এন বদকার মানুষ অল আছে, যিবার লাখ লাখ টিঁয়া, মিলিয়ন মিলিয়ন টিঁয়া জুয়া খেলার মাঝে খরচ গরিয়রে নিজর ঘরর বিড়াগান ফইজ্জন্ত হারাইয়রে ফকির বইন্যে না নাকি ন বনে? ও দুনিয়ার মুসলমান অল, এন ধনী মানুষ সমাজর মধ্যে আছে, যিবা ফত্যেক সাপ্তার মধ্যে একবার একবার গরুর গোস্ত, মোষর গোস্ত, কুরার গোস্ত, ফাইল্লে দুইবার তিনবার। হয় এন এন ঘর আছে যে ঘরর মধ্যে ফত্যেক দিন গরুর গোস্ত, কুরার গোস্ত, মোষর গোস্ত ব্যবস্থা গরে। আবার সমাজর মাঝে এন মানুষ আছে, যে মানুষ এক মাস ন, 6 মাসর মাথার মাঝে একবারও মোষর গোস্ত কিনি আনি হাই ন ফারে। সুবহানাল্লাহ। এন মানুষ আছে, কুরবাইন্যা ফইজ্জন্ত নিজর ঘরর মধ্যে গরুর গোস্ত, মোষর গোস্ত ছাড়া নিজর ফুজ্জিয়াইন্দরে অইন্য অইন্য তরকারি দিয়রে, সালান দিয়রে, ভাত হাবাইয়রে বুঝ গইজ্জে দে ঘর আছে। জান্নাতিওয়ালা জান্নাতত, জাহান্নামিওয়ালা জাহান্নামর মাঝে ফুরনর ফরে কিছু জাহান্নামি অল জাহান্নামত্তুন ফুরনর ফরে আল্লাহ তাআলা কুদরতর সাইলন সালন দিয়রে, ফেরেশতা অক্কল দি দিয়রে, দফায় দফায় জাহান্নামর অইনত্তুন জ্বলেদ্দে ইনত্তুন লিমিট ফুরনর ফরে, হনে হতদিন ফইজ্জন্ত জাহান্নামর গারার মাঝে জ্বলিবো, ইতার গুনাহ অনুযায়ী, ইবার গুনাহ অনুযায়ী, হ বছর ফইজ্জন্ত, হ ঘন্টা ফইজ্জন্ত, হ মাস ফইজ্জন্ত জাহান্নামত জ্বলিবো। এ জাহান্নামত জ্বলনর ফরে আল্লাহ তাআলা জাহান্নামত্তুন দফায় দফায় বাছি বাছি যেত্তে জন্নতর ভিতরে আনিবো, জন্নতর ভিতরে জন্নতিওয়ালার ফরে যেত্তে আবার নতুন গরি বসবাস গরিবো, একজনে আরেকজনত্তুন ফুছার গরিবো, ও সকর নামক জাহান্নামর মাঝে জ্বইল্লো দে মানুষ অল, আঁরা দেক্কি দে তোঁয়ারা সকর নামক যে এক্কান জাহান্নাম আল্লাহ তাআলা কুরআনে কারীমর মধ্যে নাম দিয়ে, এ জাহান্নাম ইয়ানর মাঝে জ্বইল্লো, কি হারনে জ্বইল্লো, আঁরারে এক্কা তাহকিকর সাথে বয়ান দঅ। জন্নতর ভিতরে জাহান্নামিওয়ালা জাহান্নামত্তুন ফুরিয়রে যেত্তে ফুরি তুরি অই হষ্ট বিষ্ট ফাই বাদে, শাস্তি শেষ গরি বাদে, আল্লায়ে ইমান ভাঙি ন যাগই দে ইয়ানল্লা, নমাজ ন ফইল্লেও কিন্তু ইমান কি ন গরে, নষ্ট ন গরে, ইমান ঠিক রাইক্কে। ঈসা আলাইহিস সালামর কিতাবরে নতুন গরি নাজেল, মুসা আলাইহিস সালামর কিতাবরে নতুন গরিয়রে ইমান, হ্যাঁ, বর্তমান কি হঅ দে দাওয়াত চলেদ্দে, দাওয়াতরে কবুল গরিয়রে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর বিশ্বাস নষ্ট গরিয়রে নিজর ইমান নষ্ট ন গরি, নিজর ইমান ঠিক রাইক্কে, হাইতে ফালিয়ো ন ফালিয়ো। নামাজ ন ফইল্লেও ঠিক মতো, কিন্তু কি ঠিক রাইক্কে? ইমান ঠিক রাইক্কে। এই ইন্দিল্লা ইমানদার উনরে শাস্তি যতদিন হা ফরে এতদিন শাস্তি দি বাদে যেত্তে আল্লাহ জন্নতত গলাইবো। আগে অইতে জন্নতত গইল্লে দে ইন লই ইতারা লই হতাবাত্রা চলিবো। ما سلككم في سقر. ও সাকার নামক জাহান্নামর মাঝে জ্বইল্লো দে মানুষ অল, কি হারনে সাকার নামক জাহান্নামর মাঝে অনরারে শাস্তি দিয়ে আঁরারে এক্কা বয়ান গরো। যে সাকার নামক জাহান্নামর তরজমা লেখেদ্দে কিতাব ওলামায়ে মুহতারাম দুস্ত বুজুর্গ, যে গরমর তাপে মোমবাত্তি হরাই যাগই, যে গরমর হারনে মানুষ অলর গাত্তুন ঘাম ঝরে, এন্দিল্লা ইনসান জাতিরে যদি ফাদ্দে অইলে সাকার নামক জাহান্নামে, এ জাহান্নাম ইয়ানে মানুষরে বলে মোমবাত্তি হরাফান হরাই ফেলাইবো। আল্লাহু আকবার। হ দুনিয়ার মুসলমান অল, দুনিয়ার এক ফুডা মোমবাত্তির ফুডা যদি হরাইয়েরে যদি আঁই এদ্দে অনর গাত ফরেদ্দে অইলে ঠুঁয়া উডি যাগই, সইজ্য গরি ন ফারি, বরদাস্ত গরি ন ফারি। কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে যদি আঁই এদ্দে অনরে মোমবাত্তির মতো হরাই ফেলা দে এন্দিল্লা গরম যদি আঁই এদ্দে অনরে যদি গুনার হারনে দেদ্দে অইলে, ও মা, কেনগরিয়রে বরদাস্ত গরিবা? এতল্লাই এই সাকার নামক জাহান্নামত্তুন জ্বলি আইস্যে দে মানুষ অলরে যেত্তে হইবো, ما سلككم في سقر. ও সাকার নামক জাহান্নামর মাঝে জ্বইল্লো দে মানুষ অল, কি হারনে তোঁয়ারা এই জাহান্নামর মাঝে জ্বইল্লো, আঁরারে কাহিনীগান বয়ান গর। তহন বলে জাহান্নামত্তুন ঘুরি আইস্যে দে মানুষ অলে আগে অইতে লইয়েরে জন্নতর ভিতরে আছে দে ইতারারে বয়ান দিবো। আঁরা চাইরগান হারনে সকর নামক জাহান্নামর মাঝে আঁরাত্তুন জ্বলা ফইজ্যে। আল্লাহু আকবার। হওয়ান হারনে যে? চাইরগান হারনে। ও ফর্দানশীন মা বোনাইন অল, মহব্বতর সাথে, ভালোবাসার সাথে নিজর সৌন্দর্যরে বিলয়ন গরাই দিয়ো, অনে দামি মানুষর বউ অইলেও, অনে সমাজর দামি মানুষ অইলেও, নিজর নফসরে মিটাই দিয়েরে মাহফিলর মিক্কা মুতাওয়াজ্জে অই দুইয়ান চাইরগান হতা ফুনি যাইবা। ও মুসলমানর মাইয়াফুয়াইন অল, ডঁর মাইনষর বউয়াইন, ডঁর মাইনষর মা, ডঁর মাইনষর ফুজ্জিয়াইন, ডঁর মাইনষর ভাই বোনাইন, নিজর নফসরে মিটাই দিয়েরে, নিজর আরামিয়তর বিছানাত্তুন আলাদা অইয়েরে, মাইকর মিক্কা মুতাওয়াজ্জে অই চাইরগান হতা ফুনি যাইবা। হয়তো এ চাইরগান হতা যদি অনর গার মাঝে লাগে দে অইলে, কলবত ধাক্কা হার দে অইলে, আল্লাহ তাআলা আঁই এদ্দে অনরেও সকর নামক জাহান্নামত্তুন হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। হওয়ান আমল যে? চাইরগান, চাইরগান আমলর হারনে বলে সকর নামক জাহান্নামর নাম দি দিয়ানর মাঝে মানুষ ইন ফুইজ্যে, এই চাইর কিসিম্মা জিনিসর বর্ণনা জন্নতি অলর সামনে দিবো। 1 নম্বর, قالوا لم نك من المصلين। ও জন্নতি অল, আঁরার আগে আগে আইস্যো দে জন্নতি ভাইয়াইন অল, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে কিয়ল্লা জ্বলা ফইজ্যে দে হইত ফারন? 1 নম্বর হারন অইলদে, দুনিয়ার জমিনর মধ্যে আঁরা নমাজ যিয়ান বড় ফরজ এবাদত আছিল ইমান আননর ফরে, এ নমাজ বড় এবাদত, এ নমাজ ইয়ানরে আঁরা ঠিক মতো আদায় ন গইত্তাম। ও দুনিয়ার মুসলমান অল, নমাজ ন ফরে দিয়ানল্লা যদি সকর নামক জাহান্নামর মাঝে জ্বলা ফইজ্যে দে অইলে, আঁই এদ্দে অনে বাইট্টার মাঝে বুঝি যাইগই, আঁই এদ্দে অনর জিন্দেগির মাঝে 15 বছর, 30 বছর, 40 বছর, 50 বছর, 60 বছর হায়াতর মধ্যে আঁই এদ্দে অনর আমলনামার মাঝে যদি মৌলানা সাবে যদি হিসাব লয়, অনে বালেগ অইয়ন দে দিন অইতে লইয়েরে, অনত্তুন কমপক্ষে 2 বছর, 3 বছর, 4 বছর, 5 বছর ফইজ্জন্ত নমাজ ফরা ন যা, নাউজুবিল্লাহ। এন মানুষও আছে, যিবা আলেমরে হিসাব দিতো যায়, "হুজুর, আঁর যৌবন অইতে লইয়েরে, যেদিন অইতে লইয়েরে বালেগ অইয়ি, এদিন অইতে লইয়েরে আনুমানিক আন্দাইজ্জা যদি হিসাব গইত্তো চাই দে অইলে কমত 5 বছর নমাজ ন ফরি, নাউজুবিল্লাহি মিন জালিক। 5 বছর নমাজ ন ফরি।" এই যে আঁরা যারা মাহফিলর মাঝে হাজির অইয়ি, দুই একজন সাথী ছাড়া, দুই একজন আল্লাহর নেক বন্দা ছাড়া, এন হনো মানুষ ন থাইবো যে মানুষে হতাগান হইত ফারিবো যে, আঁত্তুন 6 মাসর নমাজ কাজা নাই, এন হই ফারিবো দিলে মানুষ দুই একজন ছাড়া আর একজন নাই। বেগ্গুনর জিন্দেগি আতাই চাইলে কমপক্ষে 6 মাস 1 বছর ফইজ্জন্ত নমাজ ন ফরে। হইদ্দে, আঁই নিজর সামনে আঁই হিসাব দেদ্দে এক মুসল্লি 6 বছর ফইজ্জন্ত নমাজ ন ফরে, 6 বছর। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর জিন্দেগির মাঝে এন এন মানুষ অল ফা যা, যে মানুষ অলে 1 বছর 6 মাস, 3 মাস, 4 মাস, 5 মাস ফইজ্জন্ত নমাজ আদায় ন গরে। এ হালতর মাঝে যদি মারা যাদ্দে অইলে, আঁই এদ্দে অনত্তুন সকর নামক জাহান্নামত জ্বলা ন ফরিবো না? যিবা এডে এক ফুডা মোমবাত্তি হরাই আতর মাঝে মোমবাত্তি লইবার কুদরত ন থাকে, তাকত ন থাকে, ইবা সকর নামক ভয়ঙ্কর এক জাহান্নামর মাঝে কেনগরি জ্বলিবো? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, এই জন্নতত গলনর ফরে বর্ণনা দিবো দে, قالوا لم نك من المصلين। ও জন্নতি ভাইয়াইন অল, আঁরার আগে আগে আইস্যো দে জন্নতি বন্ধু অল, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে জ্বলা ফইজ্যে দিল্লা কিয়ল্লা হইত ফারনে? আঁরা দুনিয়ার জমিনর মাঝে ইমানদার দাওয়া গইল্লেও, মোমেন দাওয়া গইল্লেও, তবলিগি দাওয়া গইল্লেও, আলেম দাওয়া গইল্লেও, মুফতি মুহাদ্দিস দাওয়া গইল্লেও, মাস্টার দাওয়া গইল্লেও, ইঞ্জিনিয়ার দাওয়া গইল্লেও, ডাক্তার দাওয়া গইল্লেও, কিন্তু আঁরা ঠিক মতো নমাজ আদায় ন গইত্তাম দে ইয়ানল্লাই আঁরাত্তুন সাকার নামক জাহান্নামত জ্বলা ফইজ্জে, নাউজুবিল্লাহ। নমাজ ফইজ্জে নাকি ন ফরে? ফইজ্জে, কিন্তু ঠিক মতো আদায় ন গরে। অথচ বুখারী শরীফর হাদিসর মধ্যে আছে, দুনিয়ার জমিনর মাঝে যেদুন এবাদত আছে, সমস্ত এবাদতর মধ্যে সবচাইতে বেশি আফজল এবাদত অইলদে আসসালাতু লিওয়াক্তিহা, নামাজর ওয়াক্ত মতিন আদায় গরন। সুবহানাল্লাহ। যেদুন ফজিলতওয়ালা এবাদত আছে, এবাদত অলর ভিতরে আল্লাহর নবীর এক হাদিসর দলিল অনুযায়ী সবচাইতে উত্তম এবাদত অইলদে নামাজর কি মতো ফরন? ঠিক মতো আদায়। হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, আইয়ুল আ'মালি আফদাল? قال رسول الله صلى الله عليه وسلم: الصلاة على وقتها. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দনত্তুন যদি সাকার নামক জাহান্নামত্তুন যদি বাঁচিবল্লা মনে হদ্দে অইলে, এ দুনিয়ার জিন্দেগির মাঝে যতদিন ফইজ্জন্ত হুঁশ থাকিবো, অনর হুঁশ থাকিবো, জ্ঞান থাকিবো, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে যতদিন ফইজ্জন্ত অনর নিজর অজু নিজে বানাইয়েরে নিজর নামাজ নিজে ফরিত ফারিবা, ততদিন ফইজ্জন্ত নামাজ যিয়ান আছে ইয়ানরে ওয়াক্ত মতিন আদায় গরো। আঁরার বহু মানুষ না যা, দোয়ানর মালিক দোয়ান বেচাত থাকি গিয়ই, বাজারর মালিক বাজার গরাত থাকি গিয়ই, এক একজন এক এক হাজর মাঝে শামিল থাকি গিয়ই। আল্লাহর আওয়াজ ফুননর ফরে, কলবর ভিতরে ধাক্কা দনর ফরেও ঠিক মতো জামাতর সাথে মসজিদর মাঝে যাইয়েরে নামাজ ফরিবল্লা রাজি নয়, তৈয়ার নয়। হনো হনো সময় তবলিগি সাথী অলে যদি ডাক দে, গাছতলা যাইয়েরে যদি ডাক দে, ও আল্লাহর বন্দা, তোঁয়ার দিলর মাঝে যদি আল্লায়ে হাবাইত ফারে, মারিত ফারে, যদি এ বিশ্বাসগান তোঁয়ার কলবত আইয়েদ্দে অইলে, وما من دابة في الأرض إلا على الله رزقها. দুনিয়ার জমিনর মাঝে যেদুন জানদার, যেদুন জানোয়ার অক্কল দুনিয়ার জমিনর মাঝে চলাফিরা গরে, আঁডিয়রে চলে, উড়িয়রে চলে, যেদুন আল্লাহ তাআলা মখলুকাত অক্কল দুনিয়ার জমিনর মাঝে আল্লাহ ফয়দা গইজ্জে, ইন বেগ্গুনর রিজিকর জিম্মা বলে আল্লাহ সুবহানাহু ওয়া তাআলা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লায়ে হাবাই ফারে দে ইয়ান যদি অনর দিলর মাঝে বিশ্বাস থাকে দে অইলে, আল্লায়ে হাবাই ফারে দে ইয়ান অনর কলবর মাঝে যদি অনর দিলর মাঝে বিশ্বাস থাকে দে অইলে, অনে আজান ফুননর ফরেও, ও বন্দা, অনে কাস্টমার অক্কলরে মাল বেচা কিনা গরিবল্লা হনোদিন মসজিদর মাঝে ন যাইয়েরে দোয়ান বেচার মাঝে থাকি ন ফারিবা। আজি আঁই এদ্দনে কুদাল হাঁদত লই দিবা, কুদাল হাঁদত লোয়াত থাকি, ফাঁডা আতত লই দিবা, ফাঁডা আতত লোয়াত থাকি গই। গুদা ফাঁক দের দিবা, গুদাত থাকি গিয়ে গই। জুম গুরের দিবা, জুম ফাঁক দিয়ার মাঝে থাকি গিয়ে গই। দোয়ান বেচের দিবা, দোয়ান বেচাত থাকি গিয়ে গই। বাজার গুরের দিবা, বাজার গুরাত থাকি গিয়ে গই। এক একজন এক এক নিজর নিজর হামর মাঝে মশগুল থাকি গিয়ে গই। আল্লাহর ডাকে যদি সাথে সাথে সাড়া দিত ন ফারি দে অইলে, নামাজর যদি আউয়াল ওয়াক্তর মাঝে ঠিক টাইমে, যে টাইমে মসজিদর মাঝে আজান দে, ঠিক টাইমে যদি নামাজ আদায় গরি ন ফারি দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলা, আল্লাহর নবী ফরমাই দে এক্কান বেশি বড় দামি আফজল এবাদতত্তুন আঁই মাহরুম অই গিয়ি গই, নাউজুবিল্লাহ। সবচাইতে আফজল এবাদত আসসালাতু লিওয়াক্তিহা। নামাজ যিয়ান আছে, ইয়ানরে কি মতো আদায় গরন যে, টাইম মতো, ঠিক টাইমলি আদায় গরন। এহন আঁরা দোয়ানত বই থাকি দিবো, দোয়ানত বই থাকি, নামাজ ফরেদ্দে ইনে হদুনে ফরি যার গই, আঁই নামাজ আর ন ফরি। হাত্তা কে এন এন কিছু সময় আঁই দোয়ানর সামনে ফরে গাই। ইবা নামাজ মনে গইজ্জে দে আসরত্তুন বেগ্গিন ফরি দিবো। মনে গইজ্জে দে মগরিবত্তুন বেগ্গিন ফরি দিবো। মনে গইজ্যে দে এশার অক্তত বেগ্গিন ফরি দিবো, মনে গইজ্যে দে শেষ রাতিয়া বেগ্গিন ফরি দিবো। কিন্তু শয়তানে এমন ভাবে বেড়াই ধইজ্যে, ন ফইত্তে, ন ফইত্তে, ন ফইত্তে, ন ফইত্তে, এক্কু মত্তত রাইত আগিয়ই, রাইত এহন হরান লাগের। হয়তো ফোঁইত্তা উডি ফরি দিয়ুম, ফোঁইত্তা আর ঘুমত্তু উডি ন ফারের। ফজর অক্তর মাঝে এক্কু মত্তত নামাজ খতম। হয়তো বেল উডিলে বেগ্গিন ফরি দিয়ুম। বেল উইট্টে মত্তর সইজ্জা ফোয়ায় ডাক মাইজ্যে, স্যার, দোয়ানর মাঝে শহরত্তু মাল ফোঁছাইয়ে, সিটাঙত্তু মাল ফোঁছাইয়ে। এন হইরে এক্কু ফাল মারি আবার ব্যবসাত আগিয়ে। এন্দিল্লা গইত্তে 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 ফুটবল খেলার ময়দানর মাঝে আসরর নামাজ, মগরিবর নামাজ খতম। লড়াই সাবিশর মাঝে বলি মইষর লড়াই, গরুর লড়াই, কুড়ার লড়াই, যে হনো লড়াই, আসরর নামাজ, জোহরর নামাজ, হত নামাজ শেষ অই গিয়ই। খেলাধুলার মাঝে থাকি থাকি তো হত নামাজ শেষ অই গিয়ই। এ নামাজ ইন যদি ঠিক মতো নামাজ আদায় ন গরি দে অইলে, আফজল এবাদতত্তু মাহরুম অই দে অই, নামাজরে ঠিক মতো আদায় ন গরি কাজা গরি দি দে ইয়ানর হারনেও মানুষ ইবাত্তুন সকর নামক জাহান্নামত যা ফরে, নাউজুবিল্লাহি মিন জালিক। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, নামাজ চইল্লেও নামাজ ঠিক মতো নামাজ আদায় গরন ইয়ানর বেশি ফজিলত কিতাবর মাঝে লেইক্কে। হাদিসর মধ্যে ফরমার, হনো মানুষ যদি ঠিক মতো নামাজ আদায় গরে দে অইলে, নামাজরে টালমটোল ন গরে দে অইলে, আল্লাহ পাক রব্বুল আলামিন গায়েবি খাজানাত্তুন বলে মানুষ ইবার সমস্ত জরুরিয়াতরে ফুরা গরিবার ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। এতল্লাই নামাজর 15 ওয়ান ফইজ্জন্ত ফায়দা লেইক্কে। নামাজ ফরে দে অইলে 15 ওয়ান ফইজ্জন্ত ফায়দা আছে। এর ভিতরে এক্কান ফায়দা অইলদে আল্লাহ তাআলা মানুষ ইবার চেহারারে বলে নূরে নূরান্বিত গরিবো, আলহামদুলিল্লাহ। আরেক্কান ফায়দা, 15 ওয়ান ফায়দার ভিতরত্তুন আরেক্কান ফায়দা, আল্লাহ তাআলা মানুষ ইবারে নামাজর ওয়াসিতায় মানুষ ইবারে বলে রিজিক দিয়রে আল্লাহ হষ্টত ন ফেলাইবো, সুবহানাল্লাহ। তফসিরে মাআরিফুল কুরআন ওয়ালা হযরতুল আল্লামা মুফতি শফি সাহেব রহমতুল্লাহি আলাই, মুফতি আজম পাকিস্তান, তাঁই وما من دابة في الأرض إلا على الله رزقها র তফসির গইত্তে যাই সাহাবায়ে কেরাম অক্কলর কিছু ঘটনা তুলি ধইজ্যে। আল্লায় যদি সমস্ত মানুষ অলর রিজিকর জিম্মা আল্লাহ লই দে অইলে, হনো হনো সময় দেহা যা দে কিছু মানুষ হাইতো ন ফাই, লইতো ন ফাই মরি যার গই। বিভিন্ন দেশত দেহা যার, হাইতো ন ফাই, লইতো ন ফাই কি যার গই? মরি যার গই। তো রিজিকর দায়িত্ব যদি আল্লাহ লইয়ে দে অইলে, হয়তো যিবা হাইতো ন ফাই, লইতো ন ফাই মরি যার গই, ইবারে আল্লায় রিজিক ন ফোঁছার দে বুঝা ন যার? সোয়ালর জোয়াব দিয়ে দে, বউত বছরর আগর কিতাব। এহন উলামায়ে কেরাম অক্কলে কিন্তু চাই চাই তফসির শিখে, তফসির ফরা মাদ্রাসাত। এক কিতাবর মাঝে এক্কান সোয়ালর জোয়াব লেখের দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া। হযরত আল্লামা মুফতি শফি সাহেব রহমতুল্লাহি আলাইহি তার কিতাবর মধ্যে ফরমার, আয়ের দরে যদি কলবর ভিতরে যদি সোয়াল আয়ের দে অইলে হন্দিল্লা হইত ফারো না? আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমায়, وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين। আল্লাহ তাআলা সমস্ত বেগ্গুনর রিজিকর মালিক যদি আল্লাহ তাআলা, মালিকানা যদি আল্লাহর দরবারত দে অইলে, বেগ্গুনর ঠিক মতো রিজিক ফোঁছাই দঅনর জিম্মা যদি আল্লাহত্তু দে অইলে, আল্লাহ তাআলা বেগ্গুনর জমিনর মাঝে যত দাব্বা আছে, যত জানোয়ার আছে, যত আঁডিয়রে চলে দে, চলাফিরা গরে দে, ফাকির মাঝে এন্দিল্লা উড়ি উড়িয়রে চলে দে জানোয়ার অক্কল আছে, আঁডি আঁডি চলে দে জানোয়ার অক্কল আছে, মাটির উঅরে, মাটির নিচে, ফানির উঅরে, ফানির ভিতরে, আসমানর উঅরে, আসমানর নিচে যত জানোয়ার অক্কল আছে, যত ইনসান আছে, যত জিন আছে, আল্লাহ তাআলা বেগ্গুনর যদি রিজিকর জিম্মা আল্লাহর হাতত দে অইলে, আঁরা দেখি দে, হনো হনো সময় মানুষ হাইতো ন ফাই, লইতো ন ফাই, ছোড ছোড মাসুম বাইচ্চা অক্কল দুনিয়ার জমিনত্তুন এন্তেকাল অয়। তইলে বুঝা যার দে, আল্লায় ন হাইয়রে মারি ফেলার, ন হাবাই মারি ফেলার, নাউজুবিল্লাহ। এই সোয়ালর জোয়াব উলামায়ে কেরাম অক্কলে এক এক কিতাবর মাঝে এক এক ধরনর সোয়ালর জোয়াব লেইক্কে। হযরতুল আল্লামা মুফতি শফি সাহেব হুজুর রহমতুল্লাহি আলাইহি তাফসিরে মাআরিফুল কোরআনর মাঝে লেখের, হদে আল্লাহ তাআলা রিজিকর জিম্মাদারি অতক্ষণ ফইয্যন্ত লইবো, যতক্ষণ ফইয্যন্ত বন্দা ইবার হায়াতর লিমিট থাকিবো। আর বন্দা ইবা যেত্তে হায়াতর লিমিট হমি আই যাইবো, তহন বন্দা ইবার রিজিক যিয়ান আছে ইয়ান আল্লাহ উঠাই লই যাইত ফারে, সুবহানাল্লাহ। মানুষ বিয়ারামত দলে, এন এন কিছু বিয়ারাইম্মায়ও দেহা যা, একেবারে 40 দিন ফইয্যন্ত, 41 দিন ফইয্যন্ত রিজিক ফেডর ভিতরে ন দে। 10 দিন হানা হাই ন ফারে, ফানি হাই ন ফারে, 5 দিন হানা হাই ন ফারে, ফানি হাই ন ফারে। হনো হনো সময় এ বিয়ারাইম্মা মানুষ অল ফেডর মাঝে দানা ফেলন ছাড়া দুনিয়ার জমিনত্তুন এন্তেকাল অন না নাকি নন? আল্লায় অতক্ষণ ফইয্যন্ত রিজিকর ফয়সালা লইয়ে, রিজিকর জিম্মাদারি লইয়ে, যতক্ষণ ফইয্যন্ত বন্দা ইবার হায়াত থাকিবো, হায়াত যদি শেষ অই গিয়ে দে অইলে, এরফরে আল্লাহ তাআলা ইবার রিজিক যিয়ান আছে ইয়ানরে তুলি লই ফেলে, সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, মানুষ মরিবার সময় এক এক বাহানা দিয়েরে দুনিয়ার জমিনত মানুষ মরে। হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম মানুষ অলর জান যেত্তে কবজা গরা শুরু গইজ্জে আল্লাহর হুকুমে, আল্লাহর হাছে দরখাস্ত গইজ্জে, "আল্লাহ, আঁই আজরাইল আলাইহিস সালাতু ওয়াস সালাম, অনর হুকুম অনুযায়ী যেইক্কা যেইক্কা মানুষর রুহ কবজা গরি, অনে যেতক্ষণর মাঝে যেইক্কা যাইতে হয়, অতক্ষণর মাঝে ইয়াত যাইয়েরে আঁই অনে নাম ধইজ্জো দে, যার যার লিস্টিত নাম আইস্যে, এরইম্মা মানুষ অলর জান যিয়ান আছে ইয়ান আঁই কবজা গরি ফেলাই। সমাজর মানুষ অল, আনেওয়ালা উম্মত, কিয়ামতর আগ ফইয্যন্ত মানুষ অলর মুখে মুখে আঁই আজরাইলর গাইল বাইর অইবো না নাকি ন অইবো?" হনো মাইজ্জে হদে আজরাইলে মারি ফেলাই। ফাইল্লে হইয়ুম দিকে আজরাইলে মারি ফেলাই, নাউজুবিল্লাহ। ইন হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আগে অইতে বুঝিত ফাইজ্জে। আল্লাহরে হদ্দে, আল্লাহ, বেগ্গুন তো আঁর কবজার মাধ্যমে দুনিয়াত্তু মারির আঁই অনর হুকুমে। মাইনষে হনো বেগ্গুন আঁরে গালালি গরিবো, নাম বসাই দি ফেলাইবো হনো? হনো মারেদ্দে হদে বেগ্গুন আজরাইলর হাম, আজরাইলে মারেদ্দে হন। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আল্লাহ পাক রব্বুল আলামিন হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালামরে ফরমার, "ও আজরাইল, অনে এ বেফারে টেনশন ন গইজ্জো, ফিকির ন গইজ্জো, চিন্তা ন গইজ্জো। আঁই তোঁয়ার বেফারে মানুষ অলর কলবর ভিতরে এন এক্কান বাহানা গলাই দিয়ুম। সমস্ত মানুষ বেগ্গুনে তুঁই আজরাইলর নাম ধরন ছাড়া, হনো মাইজ্জে হদে ফানিত গলিয়রে ডুফিয়রে মরি গিয়ই, হনো মাইজ্জে হদে অইন ধইজ্জে দে অইনর মাঝে ফুরি মরি গিয়ই, হনো মাইজ্জে হদে ফিছত্তু উগ্গা মানুষে বাড়ি মারি মারি ফেলাইয়ে, হনো মাইজ্জে ফাঁসি দিয়রে মারি ফেলাইয়ে, হনো মাইজ্জে কতল গরি ফেলাইয়ে, হনো মাইজ্জে হত্যা গরি ফেলাইয়ে, হনো মাইজ্জে দেশ ত্যাগ গরিয়রে মাটির ভিতরে গলাই দি মারি ফেলাইয়ে। এক একজন এক এক বাহানার নাম ধরিবো, হযরত আজরাইলর নাম জিকির ন গরিবো। সুবহানাল্লাহ। হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দরখাস্ত গইজ্জে, আল্লাহ দরখাস্ত কবুল গইজ্জে, এন ভাবে কবুল গইজ্জে। আঁর রাইত্যা উগ্গা মানুষ মরি সকানা কেনগরি মইজ্জে? হদে গত হাইল্লা হদে ইতে অমুক ডাক্তার, মাত আলম, সৈয়দ আলম ডাক্তারত্তু যাইয়েরে ইন্দ্রিশন ঘুমাইজ্জে, হদে এই ইন্দ্রিশন ইবার হারণ অইবো দিয়া। এ ইঞ্জেকশন ইবার দি, ইতে সই ন ফারে, ইতে মাফি ন জানে, হইল্লা রুগীরে হইল্লা ইঞ্জেকশন দিয়া ফারে দি ন জানে, হদে তলা মরি গিয়ে। সিজার অইবার সময় দে, ফেডত্তু বাইচ্চা নেলাইবার সময় বউ বাইচ্চা মারা যা। হদে কেল্লা মইজ্জে, হদে ডাক্তার অক্কলে ভালা গরি ছিরি ন জানে দে, এতলা মরি গিয়ে। অপারেশন ডাক্তার তো নাই এডে, এতে নার্স অল হুদুন টানিয়েরে ছিরিয়েরে ফোয়া বাইচ্চা বাইর গরি দিবে। হদে ন জানে দে এতলা মরি গিয়ে। তইলে আনেওয়ালা উম্মত ফইয্যন্ত, কিয়ামত ফইয্যন্ত, এহনো ফইয্যন্ত জারি আছে, জারি আছিল, জারি থাকিবো। আজরাইলর হনো নাম নিশানা নাই। মইজ্জে দে হদে এই নৌকা বাই ন জানে বুলি মানুষ বেগ্গুন ডুবাই দি ফেলাই দিয়া। গ্যাসর ট্যাঙ্কি ব্যবহার গরি ন জানে দে এতল্লাই নৌকা কি হদে গরকি গিয়ই, জ্বলি গিয়ে। তইলে এক একজন এক এক বাহানা দিয়রে হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামর নাম্মান মুছি ফেলাই, আর এক্কান জিনিসরে এত্তালা দি ফেডর বিয়ারাম অইয়ে, ক্যান্সার অইয়ে, আলসার অইয়ে, হদে তলা মারা গিয়ে। ইয়ান বুঝাইবল্লা চাইদ্দে মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনেরা, মেরা মোহতরম দোস্ত বুজুর্গ, মুসলমানর মাইয়াফোয়া মরতফোয়া। এ হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম দুনিয়ার জমিনর মাঝে মানুষ অলর রুহ কবজা গরে, মানুষ অলর জান কবজা গরে। মানুষ অলর রুহ যিয়ান আছে ইয়ানরে টান দিয়রে লই যায়। আল্লাহ তাআলার কুদরতর মাধ্যমে আল্লায় যে জাগাত রাখিতো হয় জাগাত রাখে। জন্নতি অলর রুহ এক জাগাত, জাহান্নমি অলর রুহ এক জাগাত। জন্নতি অলর রুহ এক জাগাত, জাহান্নমি অলর রুহ এক জাগাত। আল্লাহ তাআলার হুকুমে হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম কদম লারে, আল্লাহর হুকুমর বাইরে কদম ন দে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম যদি আঁয় এদ্দে অনরে আঁয়রে যদি ডাক দেদ্দে অইলে, ফাঁচ আঙ্গুলর ছাপ দেদ্দে অইলে, প্রথম আঙ্গুলর ছাপর হারনে আঁয় এদ্দে অনর জিব্বার মজা খতম অই যাইবো। আরেক আঙ্গুলর ছাপর হারনে আঁয় এদ্দে অনর হানর ফুনা যিয়ান আছে ইয়ান নষ্ট অই যাইবো। আরেক আঙ্গুলর ছাপর হারনে আঁয় এদ্দে অনর চোকর জুতি যিয়ান আছে ইয়ান নষ্ট অই যাইবো। আরেক আঙ্গুলর ছাপর হারনে আঁয় এদ্দে অনর নিঃশ্বাসে যিয়ান খুশবু দে, আঁয় এদ্দে অনর নাকে যিয়ান ফরক গরি ফাইত্তাম, ইয়ান খতম অই যাইবো। আরেক আঙ্গুলর ছাপর হারনে আঁয় এদ্দে অনর মাথার মাঝে যে চুল আছে, এ চুলর যুন হালাই আছিল, হালাত্তুন সাদা বনি যাইবো। সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এ আজরাইল আলাইহিস সালাতু ওয়াস সালামে রাইতর ভিতরে আঁরে ডাক দেনে, অনরে ডাক দেনে, ইয়ান হনো লিমিট নাই, ইয়ানর হনো লিমিট ছাড়া। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে আঁয় এদ্দে অনরে হন সময় ছাপ দিয়রে দুনিয়ার জমিনত্তুন, এ দুনিয়ার জমিনত্তুন চক্ষু বন্ধ গরি আখেরাতত লই যাইবো ইয়ান হই ন ফারে। এহতল্লা ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁয় এদ্দে অনে এক ফুড়া মোমবাত্তির ফুড়া বরদাস্ত গরি ন ফারে, সহ্য গরি ন ফারে। হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে ফরান কবজা গরিবার সময়, জান কবজা গরিবার সময় যে ছাপ দিবো, এ ছাপ এত যে কঠিন, এক ছাগল যদি জিয়াতা থাকে দে অইলে ছাগলর চামড়া যদি, ছাগলরে জবা গরন ছাড়া, ছাগলরে জিয়াতা রাখি দিয়রে মরন ছাড়া, কেন্দিলা জবা গরন ছাড়া, ছাগলর চামড়া টানিলে যেন্দিলা ছাগলে দুখ ফাইবো, ছঅলে হষ্ট ফাইবো, তাত্তিন আরো বলে এক বন্দার কলব যিয়ান আছে, বন্দার ফরান যিয়ান আছে, ইয়ান আজরাইল আলাইহিস সালাতু ওয়াস সালাম নেলাইবার সময় আরো বেশি হষ্ট ফাইবো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ও ফর্দানশীন মা বোনাইন অল, আঁয় এদ্দে অনে দুনিয়ার জমিনত্তুন এন্তেকাল অইয়েরে যে জাগার মাঝে যাইবল্লা চার, এ জাগা ইয়ানর সম্পর্কে আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর মধ্যে ফরমান, إذا السماء انفطرت، وإذا الكواكب انتثرت، وإذا البحار فجرت، وإذا القبور بعثرت، علمت نفس ما قدمت وأخرت. يا أيها الإنسان ما غرك بربك الكريم. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আসমান যেত্তে টুকরা টুকরা অই যাইবো, চান যেত্তে টুকরা টুকরা অই যাইবো, আসমান যেত্তে ভাঙি ফরিবো, তারাজিন যেত্তে টুকরা টুকরা অই জমিনর মাঝে ভাঙি ফরিবো, এত্তে দুনিয়ার জমিনর মাঝে জলজলা সৃষ্টি অই যাইবো, দুনিয়ার জমিনর সমস্ত বেগ্গুন খতম অই যাইবো, ফানা অই যাইবো। كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. একমাত্র আল্লাহ ছাড়া পৃথিবীর জমিনর মাঝে আর হনো কিছু বাকি ন থাইবো, বেগ্গুন ফানা অই যাইবো। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ তাআলা হযরতে ইসরাফিল আলাইহিস সালাতু ওয়াস সালামর সিঙ্গার মাধ্যম দিয়রে দুসরা বার আবার মানুষ যিন আছে ইন বলে কবরত্তুন তুলিবল্লা এলান দিবো। মানুষ অল বেগ্গুন বলে কবরত্তুন হান জারি জারিয়রে, মাডি জারি জারিয়রে কবরত্তুন উডিবো। সুবহানাল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর জেহেনর মাঝে জিনিস্সান বসাইবল্লা আঁই অনরার সামনে উগ্গুয়া কোরআনে কারিমর আয়াত তেলাওয়াত গইল্লাম। وما من دابة في الأرض إلا على الله رزقها। দুনিয়ার জমিনর মাঝে যেদুন আল্লাহ তাআলা জানদার জিনিস অক্কল সৃষ্টি গইজ্জে, ইন বেগ্গুনর রিজিকর মালিক যদি আল্লাহ অদ্দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা মানুষ অলরে হাইদ্যর অভাব দিয়রে, অভাব অনটনত ফেলাইয়রে, মানুষ অলরে হাইদ্য খোরাক হমাই দিয়রে, হনো হনো সময় ওয়াইস্যা তিরিস্যা মারে, আল্লাহ তাআলা নজরদারি ন গরে দে নয়। উলামায়ে কেরাম অক্কলে জোয়াব দেদ্দে, আল্লাহ অতদিন ফইয্যন্ত এ বন্দা ইবার রিজিকর ফয়সালা গইজ্জে, যতদিন ফইয্যন্ত বন্দা ইবা দুনিয়ার জমিনর মাঝে জিয়াতা থাকিবো। সুবহানাল্লাহ। অদের ফরে বন্দা ইবা মরি যাইবার যেত্তে টাইম গলি বাই, এত্তে আল্লায় বন্দা ইবারে রিজিক বন্ধ গরি দে। হয়তো মানুষ হনো হনো সময় ফানিত ফরি মরে, অইনত ফরি মরে, অইনত ফুরি মরে, এন্দিলা ফানিত ডুবি মরে, ঠাডাল ফরি মরে, অত্তু গাছ ফরি মরে, হাইন্দা ভাঙি মরে, ফেডর বিয়ারাম অই মরে, হয়তো এক এক সময় এক এক মুসিবত দিয়রে মরে, ইয়ায়ও আল্লায় বন্দা ইবারে রিজিকর অভাব রাখিয়রে, হাইতো ন দিয়রে, ইয়ানর এক্কান ইল্লত বানাইয়ে দে বন্দা ইবার দুনিয়াত্তু এন্তেকাল অইবল্লা, সুবহানাল্লাহ। এন নয় যে আল্লায়ে রিজিকর দায়িত্ব লই বুলি হর, এ বিয়ারাম্যা মানুষরে কাল্লা হানা হাইতো ন দের, আমি বিয়ারামত রাখি দিয়ে, এন ন। হয়তো ইবার মরণর এক্কান সবব বানাই রাইক্যে দে ওয়াইস্যা রাখনর আল্লাহ তাআলা। ইবার এন্তেকালর এক্কান সবব বানাই দে ওয়াইস্যা রাখিবল্লা। এই যে হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামরে যেন্দিলা বাঁচাইয়ে আল্লাহ তাআলা সবব এক্কান লাগাই দিয়রে, উজাত খাইয়েরে হাইন্দাত্তু ফরি মরি গিয়ে দে হদে, ফানিত ফইজ্জে দে এডে মুখ এম্মিক্কা ফইজ্জে, ছোডো বাইচ্চা বালটির মাঝে আর উডি ন ফারে, ডেরামর মাঝে মাথা এম্মিক্কা ফইজ্জে আর উডি ন ফারে। সবব ফান বনি গিয়ে দে ডেরাম্মা উদ্দা রাখনর। হয়তো ডেরাম উদ্দা রাইক্যে দে, এতল্লা আঁর ফোয়া মরি গিয়ে দে। ইয়ায়ও আল্লাহর রিজিকর ফয়সালা লই মানি বন্দা ইবারে এন ন যে বন্দা ইবারে কোঁদা রিজিক হাবার থাকিবো হামিশা এন ন, হয়তো ইবার হায়াত শেষ অইদ্দে অইলে ইবার ওয়াইস্যাগিরি যিয়ান আছে ইয়ানর এক্কান আল্লাহ তাআলা ইবার মওতল্লা সবব বানাই ইবারে দুনিয়ার জমিনত্তু এন্তেকাল ফরমাইত্তো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, রিজিক হাইলেও ন হাইলেও, ওয়াইস্যা থাকিলেও ন থাকিলেও, মেরা মুহতারাম দোস্ত বুজুর্গ, এন নজিরও আছে, এন মেসালও আছে দুনিয়ার জমিনর মাঝে। যিবা একদিনও এক চামুচ হানা ন হা, 41 দিন ফইয্যন্ত ওয়াইস্যা তিরিস্যা জিয়াতা আছে নে নাকি নাই? 41 দিন উগ্গুয়া বিয়ারাইম্মা বলে ওয়াইস্যা থাকিত ফারে। এরফরে মরে দে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এ দুনিয়ার জমিনত হায়াত ইয়ান 60 বছর, 70 বছর, मौत को मत दूर समझो, मौत है हर दम करीब। मौत को मत दूर समझो, मौत है हर दम करीब। कौन होगा यार तेरा गूर जाने के लिए। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, রং তামাশার মাঝে ফরিয়রে নিজর হায়াতরে নষ্ট গরি ফেলায়। আঁই দনে মরতফোয়াইন্দর সৌন্দর্যর ফিছনে ফরি নিজর যৌবন নষ্ট গরির। ও মরতফোয়াইন অল, মাইয়াফোয়াইন অক্কলর সৌন্দর্যত ফরি নিজর যৌবন নষ্ট গরি ফেলায়। বিয়াতা মাইয়াফোয়াইন্দর সৌন্দর্যত ফরিয়রে যৌবন নষ্ট গরি ফেলায়। বিয়াতা মরতফোয়ার সৌন্দর্যত ফরি, লোভত ফরি নিজর জিন্দেগি নষ্ট গরি ফেলায়। এন এক্কান জাগার মাঝে যাইয়েরে অনত্তুন হাজির অওয়া ফরিবো। যে জাগার মাঝে ন ডাহত্তুন বাফ আছে, ন ডাহত্তুন মা আছে, ন ডাহত্তুন ভাই আছে, ন ডাহত্তুন দুলাভাই আছে, ন ডাহত্তুন ছোড ভাই, বড় ভাই আছে, সমাজর নেতা কেতা আছে, কিছু ন থাকিবো। একেলা ঘরর মাঝে যাইয়েরে অনত্তুন ফরা ফরিবো। कौन होगा यार तेरा गूर जाने के लिए। এ একেলা ঘর ইয়ানর মাঝে অনর সঙ্গী বানাইবল্লা অনত্তুন হন জিনিস্সান তৈয়ার আছে, এক্কা আঁরারে বয়ান গরি দঅ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, এ দুনিয়ার জমিনত্তুন 60 বছর, 70 বছর হায়াত ইনত্তুন গরিব অলিও, তুয়াঙ্গর অলিও, হালা অলিও, রাঙা অলিও, মাস্টর অলিও, ডাক্তর অলিও, ইঞ্জিনিয়ার অলিও, আঁই দনে মুফতি সাব অলিও, মুহাদ্দিস সাব অলিও, পাইলট অলিও, এ বেগ্গুনত্তুন দুনিয়ার জমিন ইয়ানরে ত্যাগ গরিয়রে কবরস্থানত যা ফরিবো। ও দুনিয়ার মুসলমান অল, এ কবরর জগৎ শেষ অনর ফরে ময়দানে হাশরর মাঝে যেত্তে তিয়া গরাইবো, আল্লাহ কিছু মানুষরে জাহান্নামত, কিছু মানুষ অলরে জন্নতত, জন্নতি অলে আবার বেগ্গুন জাহান্নামত্তুন ফরি আবার যেত্তে জন্নতত যাইবো, যেত্তে ফুছার গরিবো, ما سلككم في سقر؟ ও বন্ধু অল, বেগ্গুন এক সমাজর মাঝে আছিলাম, এক প্ল্যাটফর্মর মাঝে আছিলাম, তুঁই আঁর ঘরর ঢাহা আছিলা, তোঁয়ারে চিনি ফান ফার লাগে, তোঁয়ারে কিয়ামল্লানর হারণে জাহান্নামর ইন্ধন বানাইয়ে, কিয়ামল্লানর হারণে সকর নামক জাহান্নামত জ্বল্লিলা দে হঅ, لم نك من المصلين। আঁরা দুনিয়ার জমিনর মাঝে ইমানদার দাওয়া গইল্লেও, মুসলমান দাওয়া গইল্লেও, ইমান ন ভাঙিলেও, কিন্তু নমাজ যিয়ান আছে ইয়ানরে ঠিক মতো আদায় ন গরি। এ হতল্লাই হদ্দে আঁরাত্তুন জাহান্নামত, সকর নামক জাহান্নামত জ্বলা। এদ্দুর যদি বাইট্টাত যদি বুঝিতে চাই, এই সকর নামক জাহান্নাম ইয়ানত্তুন আঁরাত্তু বাঁচিবার হনো সুযোগ আছে? হামাহা জাহান্নাম ইয়ানত্তু ঘুরি আইবো। হামাহা যা ফরিবো আঁরাত্তু কিন্তু। আঁরাত্তু জাহান্নাম ইয়ানর মাঝে হামাহা যা ফরিবো লাগের। আল্লাহর ফানা, ও আল্লাহ, আঁরে যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, এই সমস্ত মাইয়াফুয়াইন মরতফুয়াইন অক্কলরে সকর নামক জাহান্নামত্তুন আঁরারে হেফাজত ফরমা, আমিন হন। এরপর 2 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, 2 নম্বর কি হারণে জাহান্নামর মাঝে জ্বইল্লে, সকর নামক জাহান্নামর মাঝে জ্বইল্লে, ইয়ানর বর্ণনা দিতে যাইয়েরে ফরমার, ولم نك نطعم المسكين। ও আঁরার সাথী অল, আঁরার ফাইজ্জা মানুষ অল, আঁরার বন্ধু বান্ধব অল, দোস্ত আহবাব অল, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে কিয়ল্লা জ্বলা ফইজ্জে দে হইত ফারো না? 2 নম্বর হারণ অইলদে, আঁরা গরিব ফকির মিসকিন অক্কলর মুখর মাঝে হাইদ্য তুলি ন দিতাম। আঁর ঘরর ঢাহে ফকির আছিল, মিসকিন আছিল, গরিব মানুষ আছিল, এন মানুষ আছে, যিবা বিছানার মাঝে আজিয়া 1 মাস ন, বহু বছর ফইয্যন্ত বিছানার মাঝে হাদিরার মাঝে শুয়া আছে। এন বেয়ারাইম্মাও আছে, যে বেয়ারাইম্মা এক আইট্টা অই ন ফারে, এক আইট্টা অই ন ফারে, উড়িও ন ফারে, ফেস্রাব গরায়ও, ফেহানা গরায়ও, বেগ্গুন বিছানার মাঝে গরা ফরে। ফিট তুলি চাইলে আল্লাহর বন্দার ফিডর চাম যিয়ান আছে ইয়ান নষ্ট অই গিয়ে। ও দুনিয়ার মুসলমান, আল্লাহ তাআলা অনরে হাওনর মতো রিজিকর ব্যবস্থা গইজ্জে। অনর ফুজ্জিয়াইনত্তুন মাথা ঘুরার দে অইলে তরাতরি বড় বড় প্রাইভেট হাসপাতালত যাইয়েরে চিকিৎসা গরা শুরু গরো। আজিয়া অনর ঘরর এন মুরব্বি অল আছে, যিবা 1000 টাকা হাতের মধ্যে নাই, ফালং হাসপাতালত যাই, আলিফ হাসপাতালত যাই, দামি দামি প্রাইভেট হাসপাতালত যাইয়েরে 1000 ডাক্তার অক্কলরে ফিস দিয়েরে প্রাইভেট ডাক্তার দেহানর মতো সুযোগ নাই। কিন্তু আঁই দে অনর ফুজ্জিয়াইন যদি বেয়ারাম অয় দে অইলে, শুধু মাথা ঘুরায় দে অইলে, ফেট নরম অয় দে অইলে, ফেট হঁরার দে অইলে, তরাতরি গাড়ি আনিয়রে, অ্যাম্বুলেন্স আনিয়রে, সিএনজি আনিয়রে, রিজার্ভ গাড়ি আনিয়রে, এ যে বেয়ারাম 500 টিঁয়া ন, 200 টিঁয়া, 300 টিঁয়া দিলে ফার্মেসিত্তুন ওষুধ হাইলে ভালা অই যারগই। এন্দিল্লা বেয়ারামল্লাই ফইয্যন্ত আঁই দে অনে 1000 ন, 10,000, 15,000 টাকা খরচ গরির না নাকি ন গরির? ولم نك نطعم المسكين। ও বন্ধু বান্ধব, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে জ্বলা ফইজ্জে দে 2 নম্বর কারণ কি হইত ফারো নে? আঁরা ফকির মিসকিন অক্কল, গরিব অক্কলর মাথাত্তুন হাত বুলাই ন লইতাম। ও দুনিয়ার মুসলমান অল, সমাজর মাঝে এন তালেবে এলম অল আছে, যে তালেবে এলম অল বাবার মারা গিয়ে দে আজিয়া বহু বছর ফইয্যন্ত গিয়ে, 1 বছর গিয়ে, 2 বছর ফইয্যন্ত গিয়ে, বাপ মারা গিয়ে, বাপ থাকিতে যে এক জোড়া হঅর সিলাই দিয়ে, এ হঅর ছাড়া রমজানর ঈদ যারগই, কোরবানর ঈদ যারগই, মাত্তু তো হনো এক্সট্রা হনো ফুসা নাই, হনো ইনকাম নাই, হালাল রাস্তার ইনকামও নাই, হারাম রাস্তার ইনকামও নাই, ফুজ্জিয়াইন্দরে ফোশাক ফরানর মতো তাকত নাই। বাবা জিয়াতে থাকিতে যে ফোশাক সিলাই দিয়ে, ওই ফোশাক দিয়রে এখনো ফইয্যন্ত হেফজহানাত ফন্না ফরেদ্দে ফুজ্জিয়াইন সিঁয়র আছে না নাকি নাই? ও দুনিয়ার মুসলমান অল, আল্লাহ অনরে হন জিনিসানত্তুন কমতি রাইক্কে? রাইক্কে মেরা মোহতরম দোস্ত বুজুর্গ। এন দুনিয়ার মাঝে এন এন বদকার মানুষ অল আছে, যিবার লাখ লাখ টিঁয়া, মিলিয়ন মিলিয়ন টিঁয়া জুয়া খেলার মাঝে খরচ গরিয়রে নিজর ঘরর বিড়াগান ফইজ্জন্ত হারাইয়রে ফকির বইন্যে নে নাকি ন বনে? ও দুনিয়ার মুসলমান অল, এন ধনী মানুষ সমাজর মধ্যে আছে, যিবা প্রত্যেক সপ্তাহর মধ্যে একবার একবার গরুর গোস্ত, মোষর গোস্ত, কুরার গোস্ত, ফাইল্লে দুইবার তিনবার। হয় এন এন ঘর আছে যে ঘরর মধ্যে প্রত্যেক দিন গরুর গোস্ত, কুরার গোস্ত, মোষর গোস্ত ব্যবস্থা গরে। আবার সমাজর মাঝে এন মানুষও আছে, যে মানুষ অল 1 মাস ন, 6 মাসর মাথার মাঝে একবারও মোষর গোস্ত কিনি আনি হাই ন ফারে। সুবহানাল্লাহ। এন মানুষ আছে, কুরবাইন্যা ফইজ্জন্ত নিজর ঘরর মধ্যে গরুর গোস্ত, মোষর গোস্ত ছাড়া নিজর ফুজ্জিয়াইন্দরে অইন্য অইন্য তরকারি দিয়রে, সালন দিয়রে, ভাত হাবাইয়রে বুঝ গইজ্জে দে ঘর আছে। কুরবান ন গরে, কুরবান গইজ্জে দে ইতারা হবর ন ল। সরকারি ভাবে দিবো হইলে ইন ন, ইন বরাবর ন ফোঁছে। আবার হনো হনো ঘরর মাঝে ফোঁছে দে, সার তো তাও এক ফা বা আধা কেজি। এন উগ্গা সময় গিয়ে নাকি ন যাদে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, সমাজর মধ্যে এন এন গরিব মানুষ অল আছে, এন এন গরিব ফুজ্জিয়াইন অল আছে, যে ফুয়া হেফজহানার মাঝে ভর্তি অই ন ফারের 1000 টিঁয়া ভর্তি ফিস দি, যে গরিব মিসকিন অক্কল 1 বছরর মাঝে 2000 3000 টিঁয়া উস্তাদ অলর বেতন, মাদ্রাসার বেতন, ইন দিয়রে 1 বছরর খোরাক জমা গরি ন ফারে দে এতল্লাই। মায়ে হাঁদি হাঁদি আল্লার দরবারর মাঝে বিচার দের, আল্লাহ, অনত্তুন সুন্দর লাইগ্যে, গম লাইগ্যে, আঁর স্বামীরে অনর দরবারত লইয়া গিয়ো গই। আজি আঁর ফুজ্জিয়াইন যুন আছে, ইন বেগ্গুনরে অনে সিওর বানাইয়ন, আঁই মন খারাপ ন গরি, গুস্সা ন অই। কিন্তু আয় আল্লাহ, আঁর এ ফুজ্জিয়াইন্তরে যদি আঁই এলমদার ন বানাই দে অইলে, সই এলম ফেডর মাঝে ন দি দে অইলে, এ ফুজ্জিয়াইন্তল্লা হনো কিয়ামতর মাঢর দিন জাহান্নামর গারার মাঝে আঁই মাত্তুন ডুবা ফরিবো ন হনো? এন হই হইরে বহু নেককার মাইয়াফুয়াইন অক্কল, বহু দিনদার পরহেজগার মাইয়াফুয়াইন অক্কল হাঁদেদ্দে আছে। আয় আল্লাহ, সমাজর মাঝে এন এন তুয়াঙ্গর মানুষ অল আছে। আঁর ফুয়া মৌলানা অন ফইজ্জন্ত বছরে যেদুন টিঁয়া খরচ গরা ফরে, 15,000 টিঁয়া খরচ গরা ফইল্লে ফরক, 20,000 টিঁয়া খরচ গরা ফইল্লে ফরক, আঁর নিজর ফুজ্জিয়াইন্তল্লা আঁরা লাখ লাখ টিঁয়া খরচ গরি, আঁর ফকির মিসকিন অক্কলল্লা বছর টিঁয়া মিলি 5000 টিঁয়া, 3000 টিঁয়া খরচ গরিবল্লা রাজি নাই। অনো অনো সময় সিওর ফুজ্জিয়াইন্তর মা বাপ অক্কলর বদদুয়ার হারনে সমাজর মাঝে ডঁর ডঁর মুসিবত আইয়ে, সমাজর মাঝে বড় বড় ফেরেশানির হালত ফুনা যা, বড় বড় মুসিবতর হবর ফুনা যা। ও দুনিয়ার মুসলমান, এন্দিল্লা বেশি বেশি যদি মুসিবত বাড়ি গিয়ে দে অইলে, ফেরেশানি বাড়ি গিয়ে দে অইলে, মানুষ মরার হার যদি বেশি দেহা যার দে অইলে, দৈনন্দিন মানুষ যদি মরাত থাকে দে অইলে, দৈনন্দিন মানুষ police, BDR, army, RAB আইয়েরে গ্রেফতার গরের দে অইলে, মানুষত্তুন ডঁর ডঁর বিয়ারাম অক্কল চলের দে অইলে, সমাজর মাঝে মারামারি ধরাধরি বাড়ি গিয়ে দে অইলে, ও সমাজর জিম্মাদার, ও সমাজর ইমাম অল, খতিব অল, একটু খেয়াল গরিবা। আল্লার নবীর হাদিস অনুযায়ী, কোরআনে কারিমর আয়াত অনুযায়ী, দুনিয়ার জমিনর মাঝে আঁই যে এলাকাত আছি, অনে যে এলাকাত আছন, এলাকা ইয়ানর মধ্যে হনো ফকির মিসকিন এতিম ছোড বাইচ্চা হনো এলম তলব গরি ন ফারি হনো মার চোগত্তুন চোগর ফানি ঝরের নে হবর লইবা। এক মার এক ফুটা চোগর ফানির বিনিময় ফুরা সমাজরে আল্লাহ তাআলা অশান্তি বানাই ফেলাইত ফারে, অশান্তি। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোন অল, 2 নম্বরর মাঝে হইবো, ولم نك نطعم المسكين। ও জন্নতর মাঝে আগে অইতে গইল্যে দে মুসলমান অল, ইমানদার অল, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে কিয়ল্লা জ্বলা ফইজ্যে দে হইত ফারো নে? আঁরা দুনিয়ার জমিনর মাঝে থাকিতে যিবা মুস্তাহিক ইবার হাছে আঁই জিনিস ফোঁছাই ন দি, যিবা জাকাত হঅনর মুস্তাহিক ইবারে জাকাতর টিঁয়া দি ধনী বানাই ন দি, যিবা জাকাত হাইত ফারে, যিবা এন্দিল্লা ফিতরা হাইত ফারে, ফিদিয়া হাইত ফারে, ইবার আঁই পর্যাপ্ত ফরিমাণ তার দরবারর মাঝে ইবার খোরাকর আঁই ফোঁছাই ন দি। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমায়, وفي أموالهم حق للسائل والمحروم। আল্লাহ হদ্দে, তোঁয়াঙ্গর মানুষ অল, দুই তারা ঘর বাইন্দা দে মানুষ অল, ও বড় হঅর দোয়ানর মালিক অল, ও বড় ফাইহারি দোয়ানর মালিক অল, ও দুনিয়ার সম্পদর হনো এড্ডা তো কমতি নাই। দেশত থাকিতে এক এক সম্পদর মালিক আছিলা, দেশ হারানোর ফরে এক একজন এক এক তরিকা লই ফইসার মালিক বনি গিয়ে গই। কেউ দোয়ানদারা গরিয়রে বড় ব্যবসায়ী বনি গিয়ে গই। কেউ এন্দিল্লা বড় বড় ব্যবসা গইত্তে গইত্তে বড় বড় ফইসার মালিক বনি গিয়ে গই। এক একজন ফুজ্জিয়ান দেশত আছে, বিদেশত আছে, লাইনত আছে, এক একজন এক এক ফইসার মালিক বনি গিয়ে গই দে মুসলমান অল। অনর ধান ঢাকর হনোদিন খবর লইলা নে? হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর মতো ধান ঢাকর খবর, বাম ঢাকর খবর, মুন ঢাকর খবর, ফিছন ঢাকর খবর। কমপক্ষে অনর এই দিক্কে 40 ঘর, এ ঢাকে 40 ঘর, এ ঢাকে 40 ঘর, ইক্কে 40 ঘর, মাঝে 20 ঘর, বিয়াগ্গুনে 100 ঘরর যদি অনে ধনী মানুষে খবর ন লন দে অইলে, এ 100 ঘর ইন বিয়াগ্গুনর লাই কিয়ামতর মাঢর দিন অনত্তুন দরখাস্ত দিয়ে দে, এ অনুযায়ী কিয়ামতর মাঢর মাঝে অনত্তুন তিয়াই তিয়াই জোয়াব দেওয়া ফরিবো। এতল্লা আল্লাহ হদ্দে, وفي أموالهم حق للسائل والمحروم। ও তোঁয়াঙ্গর মানুষ অল, অনর হঅর দেখিলে ফরিষ্কার দেহা যার, অনর জুব্বা দে কুরতা শার্ট ফরিষ্কার দেহা যার, ফ্যান্ট ফরিষ্কার দেহা যার, ফুজ্জিয়াইন্দর হঅর ফরিষ্কার দেহা যার, অনর ঘরর ঢাকর আজিয়া বাফ নাই দে, মা নাই দে, হতদিন ফইয্যন্ত মা থাকিলেও বাফ থাকিলেও নাই ফান। হয়তো ফুজ্জিয়াইন্দরে ন চার, হয়তো চঅনর মতো তাকত নাই, গরিব মানুষ অল। এ গরিবর ফোয়ায়ে স্যান্ডেল ফিন্দিয়রে ঈদর নামাজ ফইত্তো আই ন ফারে দে ইয়ানল্লাই বাবা বিছানার মাঝে, হম্বলর বিছানার মাঝে শুই শুইয়রে হাঁদের দে, তুই খবর ললি নে? মা হাঁদের দে, তুই খবর ললি নে? ফোয়ারে ফন্নাত দে ফড়াই ন ফারে দে ইয়ানল্লাই হাঁদের দে, তুই খবর ললি নে? সমস্ত ধনী মানুষ অলরে আল্লাহ তাআলা খেতাব গরি হঅর, وفي أموالهم حق للسائل والمحروم। এন নয় যে, হয়তো আঁই দিলে লইবো দে, আঁই ন দিলে ইতাত্তু হক ন ফারে ন। আর আল্লাহ হদ্দে কুরআনে করিমত, তোঁয়াঙ্গরর, ফত্যিকগুয়া তোঁয়াঙ্গরর বাজেটর মাঝে আল্লাহ বলে ইবার এলাকার, ইবার সমাজর গরিব অক্কলর হক বলে আল্লাহ তাআলা গলাই দিয়ে, সুবহানাল্লাহ। আঁই হইদ্দে কি আঁই দিলে ন লইবো, ন দিলে কেনে লইবো? আল্লাহ হদ্দে তত্তুন দিয়া ফরিবো, তোর সম্পদর ভিতরে আঁই ফকির মিসকিন এতিম অক্কলর হক গলাই রাইক্কি। যিবা হাসপাতালত যাই ন ফারে, চিকিৎসা গরি ন ফারের, যিবা অষুধ হাই ন ফারের, ইবার ফইসা তোর ফইসার ভিতরে গলাই আছে দে আল্লাহ হদ্দে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এ সকর নামক জাহান্নামত্তুন জ্বলি আইস্যে দে মানুষ অলে জোয়াব দিবো দে, ولم نك نطعم المسكين। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁরার আগে আগে জন্নতত আইস্যো দে মুমিন বান্দা অল, আঁরাত্তুন সকর নামক জাহান্নামর মাঝে এতদিন জ্বলা ফইজ্জে দে কিয়ল্লা হইত ফারো নে? 2 নম্বর হারন অইলদে দুনিয়ার জমিনত থাকিতে ফকির মিসকিন এতিম অক্কল, গরিব অক্কল, যিনে দিনে দিনভর হাঁদিতো, রাইতে রাইতভর হাঁদিতো, এন্দিল্লা গরিব মানুষ অক্কলর হক আদায় ন গরি দে এতল্লা আঁরাত্তুন জাহান্নামত জ্বলা ফইজ্জে, নাউজুবিল্লাহ। আর সাহাবায়ে কেরাম অক্কলর আমলর মিক্কা তাকাই চাইলে হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর সদকার যদি ইতিহাস যদি আঁরা ফুনি চাই, দেহা যা দে শুধু ঘরর মাঝে রাখিয়রে দিয়ে দে ন, সম্পদ যা বেচিবল্লা লগিয়ে বেগ্গুন গরিবরে দিয়া গিয়ে, সুবহানাল্লাহ। বাজারর মাঝে যিন তুইল্লে বেচিবল্লা, বর্ডারত যাই যাইত্তে ফইস্যা এক্কা হাত চালি চলের। হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর দৌরর আমলর বেগ্গুনে সালাতুল ইস্তিসকা, আল্লার দরবারর মধ্যে মদত তলব গরিবল্লা নামাজ ফরিবল্লা, ঝড় ন আইলে ঝড় তলব গরিবল্লা নামাজ ফরে, মুসিবত দূর অইবল্লা নামাজ ফরে, ফাইজ্জা মানুষ বেগ্গুন লইয়েরে, দেশিদ্দা মানুষ বেগ্গুন লই মাঢত যায়, এ নামাজর এলান দি দিয়ে। ফুইন্নে দে বর্ডারর মাঝে হযরত উসমান গনি উডর ফিডর উঅরে লই লইয়েরে সম্পদ, পাহাড় ফরিমাণ সম্পদ লইয়েরে হাজির অই গিয়ে, সুবহানাল্লাহ। এবার বেগ্গুনে যাইয়েরে বলে হদ্দে, আঁরার ফুজ্জিয়ান বেশি হষ্ট ফার, আঁরার এক্কা আজিয়া সস্তা সস্তা আঁরারে সদকা, কি হদ্দে, অনর মাল আঁরারে বেচো না। মাইনষত্তু টিঁয়া ফইসা ন থাইলে জালির মাঝে কিছু টিঁয়া থাকে। এব্বার নাই নাই হইলেও কিছু না কিছু টিঁয়া থাকে। ইন নেলাই দি হদ্দে বলে, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু, আঁরার ফুজ্জিয়ান ন হাইয়েরে মরা যার, গরু ছাগল মারা যার। অইন্য দিন 200 টিঁয়া অদ্দে অইলে, আজিয়া অইলে 100 টিঁয়া হমাইয়েরে আঁরার এক্কা ফুজ্জি আইন্দর রিজিকর ব্যবস্থা গরি দঅ। আঁরাত্তু যা আছে বেগ্গুন লই গিয়ে গই নি, আঁরার এক্কা আজিয়া তুঁই আঁরার ফুজ্জি আইন্দর ফরান বাঁচে ফান, গরু ছাগলর ফরান বাঁচে ফান। ছোড বাইচ্চা অক্কল হাঁদের দে, মা বরদাস্ত গরি ন ফারের, সইজ্য গরি ন ফারের, ওয়াইশ্যা তিরিশ্যা, এ হাঁদানি বন্ধ ফান, আজিয়া এক্কা আঁরারে সস্তা দামর কিছু কি দঅ, খাইদ্য দঅ। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু ফরীক্ষা গইত্তো যাইয়েরে হদ্দে, ও আল্লার বান্দা অল, কাহাত সালি চলেদ্দে মানুষ অল, অইন্য দিন যদি 200 টিঁয়া বেচিদ্দে অইলে, আজিয়া আঁরে আরো একটু দাম বাড়াই দিয়া ফরিবো। অইন্য দিন যদি 100 টিঁয়া বেচিদ্দে অইলে, কেজির দাম আজিয়া আরো 100, ডাবল 100 টিঁয়া দিলে ফরিবো। সাহাবায়ে কেরাম অক্কল বেগ্গুন নাক মুখ হালা অইয়েরে যেঁত্তে ওয়াফেস যা শুরু গইজ্জে, আল্লাহ, হযরত উসমান গনির দরবারত গেলাম, বেশি ধনী আছিল, বেশি তোয়াঙ্গর আছিল, সম্পদ লইয়েরে বর্ডারর মাঝে হাজির অই গিয়ই, সস্তা দামর কিছু ফাইদ্দে অইলে আঁরার ফুজ্জি আইন্দর হাঁদানি বন্ধ গরি ফাইজ্জুম। গাছ গুছালা যিন নষ্ট অই যার গই, গরু ছাগল যিন নষ্ট অই যার গই, ইন বেগ্গুনর গুড়ার মাঝে, গালর মাঝে ফানি দিবার সুযোগ অইতো। আবার হযরত উসমান গনি ডাক দিয়েরে হদ্দে বলে, কাহাত সালি চলেদ্দে মানুষ অল মক্কার জমিনর মাঝে। আঁই অনরাত্তুন 100 টিঁয়া লইতাম ন, 200 টিঁয়া লইতাম ন। আঁই দুনিয়ার হনো ফইসার ফেরত ন, দুনিয়ার হনো ফইসা লইতাম ন। অনরা যেদুন বই ফারো, যেদুন লইত ফারো, ইদুন লইয়েরে নিজ নিজ এলাকার মাঝে চলি যঅ, ছোড বাইচ্চা অক্কলর মুখত্তুন হাঁসি ফুডো, গরু ছাগল মারা যাদ্দে উনর গালর মাঝে ফানি ফোঁছাই দঅ, খাইদ্য ফোঁছাই দঅ, রিজিক ফোঁছাই দঅ। আঁই উসমান গনি তোঁয়ারাত্তুন টিঁয়া লইতাম ন, আঁই উসমান গনি আল্লাত্তুন আখেরাতর জমিনর মাঝে টিঁয়া লইয়ুম, সুবহানাল্লাহ। দুনিয়ার জমিনর 100 টিঁয়া ন, আখেরাতর 100 টিঁয়া লইবল্লাই তৈয়ার। দুনিয়ার জমিনর 200 টিঁয়া লইয়ুম হইয়্যে দে ন, আঁই উসমানে আখেরাতর জমিনর জন্নতর 200 টিঁয়া লইয়ুম হইয়্যে দে, সুবহানাল্লাহ। হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু স্বপ্নত দেখের, আল্লার নবীর বেশি খেদমত গইজ্জে দে খাদেম আছিল, আল্লার নবীরে স্বপ্ন দেখের দে জন্নতর ভিতরে গঁ মারি আঁডের, জন্নতর ভিতরে দুঁড়ি দুঁড়ি গঁ মারি গঁ মারি আঁডের দে দেহা যার। হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফুছার গরের দে, ও রাসূলুল্লাহ, ও নবী মুহাম্মদ, অনে আঁরাত্তুন বিদায় লঅনর ফরে আঁরা কি হারাই ফান ফান লাগের। অনর বিদায় দঅনর ফরে আঁরার মন শান্তি নাই। অনর লই আঁরাত্তুন হতা হইবার লাজ লাগের। জন্নতর ভিতরে এনগুরি কা গঁ মারি আঁডিতো লাইগ্যো, আঁই ইবনে আব্বাস লইয়েরে কিছুক্ষণ থিয়াইয়েরে এক্কা হতা হঅ না, সুবহানাল্লাহ। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীরে যেঁত্তে দরখাস্ত গইজ্জে, ও নবী মুহাম্মদ, অনরে ন দেখিদ্দে হতদিন অই যার গই, মেহেরবানি গরি এক্কা গরি ঠউরিয়রে আঁল্লাই এক্কা হতা হঅ না। আল্লার নবী ফরমাদ্দে, ও ইবনে আব্বাস, আঁই কিয়ল্লা গঁ মারিয়রে এক কোনাত্তু আর কোনার মিক্কা যাইদ্দে হইত ফারো না জন্নতর ভিতরে? দুনিয়ার জমিনর মাঝে বলে হযরত উসমানে কি আমল গইজ্জে হইত ফারো নে? আল্লাহ তাআলা আঁরে অর্ডার দিয়ে দে, ও নবী মুহাম্মদ, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু নিজর সম্পত্তিন রাখন ছাড়া ব্যবসা গইত্তো লই গিয়ে দে, বর্ডারর মাঝে ব্যবসা গরিবল্লা লই গিয়ে দে সম্পদ। কাহাত সালি চলেদ্দে মুসলমান অক্কল বেগ্গুনরে এক্কান ন থাআ ফান বেগ্গিন দি ফেলাইয়ে। দুনিয়ার টিঁয়ার লালসি ন গরে, আখেরাতর মাঝে ফাইবল্লা লালসি গইজ্জে দে এতল্লাই আল্লায় আঁই নবী মুহাম্মদরে হঅর, ও নবী মুহাম্মদ, তোঁয়ার উসমানে কি আমল গইজ্জে হইত ফারো না? আঁর আরশ মহল্লা ফইজ্জন্ত হাঁফানি শুরু অই গিয়ে। ও উসমান গনি কি আমল গইজ্জে হইত ফারো নে? ও নবী মুহাম্মদ, অনে জন্নতর ভিতরে যাইছো, আঁই তোঁয়ার উসমান গনিয়ে কিছু ন থাকে ফান, গরিব ফকির মিসকিন অক্কলরে সদকা গইজ্জে দে ইয়ানর বিনিময় জন্নতর ভিতরে এন এক্কান বালাখানা তৈয়ার গইজ্জে, যে বালাখানাগান আইজ ফইজ্জন্ত হনো বালাখানার লইয়েরে মেসাল তুলনা ন অইবো, সুবহানাল্লাহ। হদ্দে অনে দুঁরি যাই, গঁ মারি যাই, হযরত উসমান গনিল্লা আখেরাতর মাঝে কি রাইক্কে দে ইয়ান এক্কা তরাতরি চাই আই, সুবহানাল্লাহ। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আল্লাহ। আল্লার রাস্তার মধ্যে সদকা গরিবা, কিছু ফাইবল্লা ন। মসজিদর মাঝে টইনর ব্যবস্থা গইজ্জে, ফ্যানর ব্যবস্থা গইজ্জে, সপ্পরর ব্যবস্থা গইজ্জে, মাইকর ব্যবস্থা গইজ্জে, জালির ব্যবস্থা গইজ্জে, টইনর ব্যবস্থা গইজ্জে, ফ্যানর ব্যবস্থা গইজ্জে, এক একজন এক এক নিয়ত লইয়েরে দান গইজ্জে, সদকা গইজ্জে। ও দুনিয়ার মুসলমান অল, দুনিয়ার হনো লালসি ন রাখিবা, আঁরে মসজিদ কমিটির রাখিবো, আঁরে সভাপতি বানাইবো, আঁর ফুয়ারে সভাপতি বানাইবো, আঁরে সেক্রেটারি বানাইবো, আঁরে সদস্য বানাইবো, এ মসজিদ কমিটি আঁর হতার নিচে থাকিবো, এ নিয়ত বাদ দিয়রে আখেরাতর মাঝে ফাইবল্লা নিয়ত গরো। কিতাব অলা ফরমাদ্দে, আখেরাতর মাঝে ফাইবার নিয়তে যদি ফকির মিসকিন মসজিদ মাদ্রাসার মাঝে সদকা গরেদ্দে অইলে আল্লাহ তাআলা মানুষ ইবারে বলে হযরতে উসমান গনির ফুয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। বেগ্গুন তো ন লাগে না যে হযরতে উসমান গনির ফুয়ারে হাশর অইবল্লা? আল্লাহ তাআলা কবুল গরি লউক, আমিন। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, এই দুনিয়ার জমিনর মাঝে মুস্তাহিক যারা আছে, গরিব, ফকির, মিসকিন, অনর ঘরর ঢাই যেহেতু আগে, অনর ফাইজ্জার মতো, অনর ব্লকত যেত্তা আছে, অনর ফ্লটত যেত্তা আছে, অনর এরিয়াত যেত্তা আছে, হাস গরি জিম্মাদার অক্কল প্রত্যেকজনত্তুন খিয়াল রাখন চা। হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর মাঝে হন ঘরর মাঝে খাইতো ফার, হন ঘরর মাঝে খাইতো ন ফার, হন ঘরর মাঝে হজিয়া চলের, হন ঘরর মাঝে কাহাত সালি চলের, হন ঘরর মাঝে ফেরেশানি চলের, ইন বেগ্গুন বলে হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুয়ে খবর লইতো, সুবহানাল্লাহ। ইয়া হযরত জিম্মাদার হযরত অল, এ জিম্মাদারি ইয়ান এক্কান আমানত, মানুষ অলর ফক্কত্তুন এক্কান আমানত, আল্লার ফক্কত্তুন রহমত অতক্ষণ ফইজ্জন্ত অনর জিম্মাদারর মাথার উঅরে আত থাকিবো, যতক্ষণ ফইজ্জন্ত অনে ন্যায় বিচার সমাজর মাঝে গরি দেহাইবা, ঘুষর ফিছনে ন চলিবা, সুদর ফিছনে ন চলিবা, ফকির মিসকিন অক্কলর খবর লইবা, গরিব অক্কলর খবর লইবা, যারা অসুস্থ চিকিৎসা গরি ন ফারে, প্রয়োজনে সমাজর মানুষ বেগ্গুন ডাক দিয়রে, এ মানুষ ইবারে ডাক্তার দেহাইবার, ওষুধ লইবার ব্যবস্থা গরি দিবা। তখন আল্লাহ তাআলা অনর হাশর বলে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর ফুয়ারে গরিবো, সুবহানাল্লাহ। অথচ ইন ন ফারে দে আমল ন, একেবারে সহজ আমল, সহজ আমল। বউত ঘরর মাঝে এন্দিল্লা মুহতাজ, নেককার মাইয়াফুয়া, জামাই নাই, অথবা মরি গিয়ই, সিম কার্ডত যাইয়েরে চলি সুরতি ফইজ্জন্ত ইবাত্তুন আইফ আইফ লাগে, নিজর শরীলরে এন্দিল্লা কন্ট্রোলত রাখে। কিন্তু আঁরার জিম্মা আছিল দে ইতারার খবর লন। ইতারার খবর লন আঁরার জিম্মা আছিল। কিন্তু আঁরা দায়িত্বশীল অক্কল, সমাজর সচেতন মানুষ, ফইসাওয়ালা মানুষ, ইতারা ফুজ্জিয়াইন্দর খবর ন লনর হারনে মাইয়াফুয়া ইবাত্তুন একে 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 মাধ্যম ওয়াসাতা দিতে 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 নাজায়েজ তরিকায় বেসাহারা লইতে লইতে মাইয়াফুয়া ইবাত্তুন জেনার মাঝে শামিল অয়। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, খলিফাতুল মুসলিমিন হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর আমলর মতো, শাসনর আমলর মতো বেগ্গুন মিল ন খাইলেও, অনর কিছু কিছু আমল যদি সাহাবায়ে কেরাম অক্কলর আমলর সাথে মিল হাদ্দে অইলে, নবীর আমলর সাথে মিল হাদ্দে অইলে, আঁই অনত্তুন সকর নামক জাহান্নামত জ্বলা ন ফরিবো। ولم نك نطعم المسكين। আঁরাত্তুন সকর নামক জাহান্নামত জ্বলা ফইজ্জে দে কিয়ল্লা হইত ফারনে? আঁরা দুনিয়ার জমিনর মাঝে হকদার যারা আছে, তারার হক ফোঁছাই ন দনর হারনে, বেয়ারাইম্মার খবর ন লনর হারনে, যার ফঅরত দি ন ফারেদ্দে তারার খবর ন লনর হারনে, মরতফুয়াল্লা বিয়ার বয়স অই গিয়ে গুনার মাঝে শামিল অর, বিয়া গরাই দিবল্লা সহযোগিতা ন গরনর হারনে, মসজিদ মাদ্রাসা, হেফজহানা, মক্তব, নুরানিখানা বাঁধিবল্লা মুসাদা ন গরনর হারনে, মরকজ বাঁধিবল্লা মুসাদা ন গরনর হারনে, ইমাম অলর বেতনর মাঝে মুসাদা ন গরনর হারনে, খতিব অলর বেতনর মাঝে মুসাদা ন গরনর হারনে, মাদ্রাসা কেনগরি চলের ইনর খুঁজ খবর ন লনর হারনে, আঁর ঘরর ঢাহে ফুজ্জিয়াইন আছে, মা নাই, বাবা নাই, এতিম মিসকিন অক্কল আছে, ইনর ফরাফরির খবর ন লনর হারনে আঁই অনত্তুন সকর নামক জাহান্নামত জ্বলা ফরিবো, নাউজুবিল্লাহ। এতল্লাই কোরআনে কারিমর মধ্যে ফরমার, যারা জাহান্নামর মাঝে জ্বলিবো ফুজ্জিয়াইন, ইন বেগ্গুনে বলে নালিশ দিবো, আয় আল্লাহ, ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا। আয় আল্লাহ, আঁর সমাজর মাঝে নেতা আছিল, আঁর সমাজর মাঝে উক্কড়া আছিল, সেক্রেটারি আছিল, আঁর সমাজর মাঝে চেয়ারম্যান সাব আছিল, মেম্বার সাব আছিল, আঁর সমাজর মাঝে সমাজরে নিয়ন্ত্রণত রাকিতো দে মানুষ অক্কল আছিল, সমাজরে দেখভাল গইত্তো দে, ফরিচালনা গইত্তো দে মানুষ অল আছিল। আয় আল্লাহ, আঁত্তু মা আছিল, বাবা আছিল, মা ন থাকিলেও, বাপ ন থাকিলেও, আঁরার ভিতরে এন এন জিম্মাদার মানুষ অক্কল আছিল, যিনে চাইলে আঁরে বছরকে বছর হেফজহানাত ফরাইয়েরে কুরআন শরীফ মুখস্থ গরাই ফাইত্তো, সুবহানাল্লাহ। আয় আল্লাহ, আঁরে মাতাহাত মানুষ অক্কলে তদারকি ন গরনর হারনে আঁত্তুন জাহান্নামর অইনর মাঝে জ্বলা ফরের। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। আয় আল্লাহ, আঁরারে যে জাহান্নামর অইনর মাঝে জ্বলাইতো লাইগ্যো, যারার হারনে আঁরা তালেবে এলম বনি ন ফারি, মাস্টর বনি ন ফারি, মাস্টর বনিলে তো আদব আখলাক ওয়ালা বনি ফাইত্তাম, কুরআনে করিমর তালিম শিখি ফাইত্তাম। আয় আল্লাহ, যারার হারনে আজিয়া আঁরাত্তুন কুরআনে করিমত্তুন মাহরুম অওয়া ফইজ্জে, তালেবে এলম বননত্তুন মাহরুম অওয়া ফইজ্জে, হারাম হালাল ফরক গরি ন ফারিবল্লা, আঁই দনর ভিতরে সিনার মাঝে হালা দাগ লাগি গিয়ে। আয় আল্লাহ, যারার হারনে আজিয়া আঁরাত্তুন জাহান্নামর গারার মাঝে জ্বলা ফরের, আয় আল্লাহ, অনর হাছে দরখাস্ত, এন্দিল্লা মা বাপ, এন্দিল্লা জিম্মাদার, এন্দিল্লা সমাজর জিম্মাদার লিডার অক্কল ইন বেগ্গুনরে অনে জাহান্নামর দুই ডাবল শাস্তির ব্যবস্থা গরো, নাউজুবিল্লাহ। আল্লাহ বলে ফুজ্জিন্দর নালিশ অনুযায়ী এ মা বাপ ইনরে বলে ডাবল শাস্তির ব্যবস্থা গরিবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোন অল, এ সকর নামক জাহান্নামত্তুন বাঁচিবল্লা, এ জাহান্নামর অইনর মাঝে গটগড়া ন ফরা ফান, গটগড়াইয়া অইনর মাঝে গুরা ন ফরা ফান। আঁই দনে দুনিয়ার জমিনর মধ্যে যদি গরিব মিসকিন অক্কলর, ফকির অক্কলর খবর লই, অসুস্থ মানুষর চিকিৎসার খবর লই, দুনিয়ার জমিনর মাঝে এতিম মিসকিন অক্কলর খুঁজ খবর লইয়েরে যদি সদকা গরি যাই ফাইজ্জি দে অইলে, আল্লাহ তাআলা আঁই দনরে সকর নামক জাহান্নামত্তুন হেফাজত গরিবো, আলহামদুলিল্লাহ। তাইলে 1 নম্বর হারন কি ন ফরে দে? টাইম মতো কি ন ফরে? নামাজ ন ফরে। 2 নম্বর হারন, ফকির মিসকিন মুস্তাহিক গরিব অক্কলর কি ন লঅ? খবর ন লঅ। এই দুই হারনে কিয়ত জ্বলের? জাহান্নামত জ্বলের। আরো হ কিসিম আছে যে? দুই কিসিম। ওয়াজ বুঝাই না যে? ফুইন্নন, ফুইন্নন, ভালা গরি ফুইন্নন। এ দুই কিসিম, ইদে আরো দুই কিসিম আছে। এরফরে 3 নম্বরত ফরমার, وكنا نخوض مع الخائضين। ও আঁরার আগে আগে জন্নতত গইল্যো দে ইমানদার বন্দা বন্দি অল, আঁরাত্তুন জাহান্নামর অইনর মাঝে কিয়ল্লা জ্বলা ফইজ্জে, সকর নামক জাহান্নামর অইনত কিয়ল্লা জ্বলা ফইজ্জে দে হইত ফারো না? দুনিয়ার জমিনর মধ্যে আঁই এন এন মুখ দিয়রে শব্দ বাইর গইত্তাম, আঁই এন এন মানুষ অক্কলর ফোঁয়ারে চলাফিরা গইত্তাম, আঁই এন এন মানুষ অক্কলরে সাঁতি দিতাম, আঁই নিজে হারাফ হাজ ন গইল্লেও, আঁই বুরা হাজ ন গইল্লেও, বুরাই গরে দে মানুষ অলরে আঁই বল দিয়াত থাকিতাম, নাউজুবিল্লাহ। কি ন দে? নিজে ন গরে, নিশা নিজে ন হা, অইন্য কেউরে হাদ্দে মানুষ ইবারে সাপোর্ট গইজ্জে। জেনা নিজে ন গরে, জেনা গরে দে মানুষ ইবারে সাপোর্ট গইজ্জে। ইয়াবা নিজে ব্যবসা ন গরে, গরে দে ইবারে কি গইজ্জে? সহযোগিতা গইজ্জে। চুরি নিজে ন গরে, চুরি গরে দে ইবার সাথী আইস্যে। মুখ দিয়রে নাজায়েজ শব্দ বাইর গরে, ইবা নিজে ন গরে, গরে দে ইবার সাথী আইস্যে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, وكنا نخوض مع الخائضين। যারা বেকার বেকার শব্দ মুখত্তুন বাইর গরে, বেকার আলফাজ বাইর গরে, অনর্থক হতা দোয়ানর সিঁড়ত বই বই রহ, আলেম অলর গিবত গরে, তবলিগিওয়ালার গিবত গরে, মাস্টর অক্কলর গিবত গরে, ডাক্তর অক্কলর গিবত গরে, সমাজর যে হনো মানুষর, সমাজর যে হনো ধরনর মানুষ অলর গিবত গরে, ইতার ঘরর গিবত ইতার ঘরত গরে, ইতার ঘরর গিবত ইতার ঘরত গরে। উগ্গুয়া মাইয়াফুয়া আর উগ্গুয়া মাইয়াফুয়া লত ফাই দে অইলে আর উগ্গুয়া মাইয়াফুয়ার গিবত গরে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মুখ দিয়রে এন এন শব্দ অক্কল বাইর গরে, এন এন গিবতি হতা অক্কল বাইর গরে, যে হতার হনো ফায়দা নাই, নুকসান ছাড়া আর কিছু নাই। আঁই নিজে মুখত্তুন বাইর ন গইল্লেও, এন্দিল্লা মুখ লেন্ডা, জবান লেন্ডা মানুষ অল যন আছে, ইনর ফোঁয়ারে ফোঁয়ারে সময় দি দে তল্লাই আল্লাহ তাআলা আঁরারে সকর নামক জাহান্নামত জ্বলাইয়ে, নাউজুবিল্লাহ। বউত মানুষ সমাজর মাঝে একটু গাল একটু ভিন্ন থাকে, জবান একটু ফাইয়া ফর্দা ছাড়া থাকে। ইবাত্তু আবার ফাটিও বেশি, ইবার ফোঁয়ার আঁড়ইয়া বেশি, ইবার ডুলা ধরইয়া আছে, ইবার দানাত মাতো আছে। যারা সহি তরিকাত আছে, ইবার ফক্কে কেউ নাই। আর যিবা নাজায়েজ তরিকালা আছে, ইদার ফোয়ারা মাঠ ফুরাইয়া মানুষ আছে। আছে না নাকি নাই যে? এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, দুনিয়ার জমিনর মাঝে যদি অনে ন দেখিলেও, ও মা, কিয়ামতর ময়দানর মধ্যে যেত্তে অনরে জন্নতি অলা জন্নতত, জাহান্নামি অলা জাহান্নামত ফায়সালা গরিবো, এন কিছু মানুষ সকর নামক জাহান্নামত জ্বলিবো, ইতারাত্তু যেত্তে ফুছার গরিবো, তারা হইবো দে, আজিয়া আঁরাত্তুন এই সকর নামক জাহান্নামর মাঝে জ্বলা ফরের বা জ্বলা ফইজ্জে দে কিয়ল্লা হইত ফারনে? দুনিয়ার জমিনর মাঝে আঁই নিশা ন হাইলেও, আঁই মুখ দিয়রে হারাফ হতা বাইর ন গরিলেও, নাজায়েজ তরিকার মাঝে আঁই শামিল ন থাকিলেও, আঁই যিবা নাজায়েজ তরিকা লইয়েরে হারাফ হতা, অনর্থক হতা, বেফায়দা হতা, মেসাল ছাড়া হতা, ন লাগেদ্দে হতা, বেফায়দা হতা, জরুরত ছাড়া হতা যিবা মুখত্তুন বাইর গইত্তো, আঁরা বেগ্গুনে ইবার সাথী আছিলাম, নাউজুবিল্লাহ। এ হতাল্লাই আঁরাত্তুন জাহান্নামর অইনর মাঝে জ্বলা ফইজ্জে, নাউজুবিল্লাহ। হাদিসর মধ্যে আছে, হযরতে আবু মুসা আল আশআরি রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরেন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর্থক মুখত্তুন হতা বাইর গরদ্দে অইলে ইয়ান বলে ফাল্লার মাঝে দিয়রে মাফা যাইবো। হযরত ইমাম আহমদ বিন হাম্বল রহিমাহুমুল্লাহু তাআলা আলাইহির এক্কান ছোট্ট ঘটনা। হযরত ইমাম আহমদ বিন হাম্বল, হাম্বলি মজহাবর ইমাম, ইবা মওতর অক্তর মাঝে ফইজ্জন্ত জবান দিয়রে বেকার শব্দ বাইর ন গরে, সুবহানাল্লাহ। জীবনভর তো মুখত্তুন বেকার শব্দ বাইর ন গরে, ন গরে। মাসাইলে এলম লই, ফাজাইলে এলম লই, কুরআন হাদিস লই গবেষণার মাঝে জীবন হারাইয়ে, মওতর অক্তর মাঝে ফইজ্জন্ত বলে মুখত্তুন বেকার শব্দ বাইর ন গরে, সুবহানাল্লাহ। মওতর অক্তর মাঝে আঁরা মুখত্তুন বেকার শব্দ বাইর গরি দে, আহ, উহ, ও মারে, আঁই এক্কান দুখ ফাইদ্দিয়া, আঁই বরদাস্ত গরি ন ফারিদ্দিয়া, সই ন ফারিদ্দে, এন এন হই মানুষ অক্কল আহ এদ্দে উহ শব্দ মুখত্তুন বাইর গরে নাকি ন গরে? হযরত ইমাম আহমদ বিন হাম্বল রহমতুল্লাহি আলাইহি মুখ দিয়রে যেত্তে আহ এদ্দে উহ শব্দ বাইর গরের, আর সইজ্য গরি ন ফারের, বরদাস্ত গরি ন ফারের, মওতর বিছানাত বইয়রে যেত্তে মুখত্তুন যেত্তে শব্দ বাইর গরের, হযরত তাউস রহিমাহুল্লাহু তাআলা আলাইহি, ইবা বড় একজন বুজুর্গ, বড় একজন মুফাসসির, ইবা ফরমাদ্দে, তাকতুবুল মালাইকাতু, ফেরেশতা অক্কলে বলে, বান্দা অক্কলে মওতর অক্তর মাঝে যিবা মুখত্তুন আহ এদ্দে উহ শব্দ বাইর গরে, এ শব্দ ইবা ফইজ্জন্ত বলে লেখি ফেলা, সুবহানাল্লাহ। মা ইয়ালফিজু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। ও ফর্দানশীন মা বোনাইন, অনে মনে গরন দে, অনে অনর ঘর যদি চাইরো ঢাকত্তুন বেড়া দিয়া, হনো ঢাকত্তুন ফঁট দেহা ন যাদ্দে অইলে, এ ঘরর ভিতরে দরজা বন্ধ গরি অনে গিবতর হতা হইলে, শেকায়েতর হতা হইলে, নাজায়েজ তরিকার মরতফোয়াইন্দর লই সম্পর্ক গইল্লে মানুষে ন জানের মনে গইজ্জো। ও দুনিয়ার মুসলমান অল, মোবাইলর মধ্যে বছরকে বছর বিয়াতা মরতফোয়াইন, আবিয়াতা মাইয়াফোয়াইন, আবিয়াতা মরতফোয়াইন, বিয়াতা মরতফোয়াইন, বিয়াতা মাইয়াফোয়াইন, আবিয়াতা মরতফোয়াইন, এক একজন এক একজনর লই মোবাইলর মধ্যে আলাপ আলোচনার মাঝে সময় দর। দুনিয়ার হনো মানুষে ন দেখিলেও আঁর আল্লায়ে দেখেন না নাকি ন দেখেন? এতল্লাই মেরা মোহতারাম দোস্ত, আল্লাহ তাআলা অনর শরীরর মাঝে এন কিছু ফেরেশতা অক্কল ঠিক গরি দি ফেলাইয়ে, এন কিছু ফেরেশতা অক্কল মুকররর গইজ্জে, যে ফেরেশতা অক্কলে অনর মুখত্তুন বাইর অইবার ফোঁয়ারে ফোঁয়ারে বলে লেখি ফেলা, সুবহানাল্লাহ। এতল্লাই হযরত ইমাম তাউস রহিমাহুল্লাহু তাআলা আলাইহি ফরমাদ্দে, ও ইমাম আহমদ বিন হাম্বল আঁর উস্তাদ, আঁই অনরে এক্কান হতা হইবল্লা চাই, অনে অনর মুখ দিয়রে হনোদিন বেকার শব্দ বাইর ন গরো, অনর্থক শব্দ বাইর ন গরো। মওতর অক্তর মাঝে যে আহ শব্দ বাইর অর, উফ শব্দ বাইর অর, ইন ফইজ্জন্ত ফেরেশতা অক্কলে লেখি ফেলা, সুবহানাল্লাহ। কিতাবর মাঝে লেখেদ্দে, ইমাম আহমদ বিন হাম্বল রাহিমাহুল্লাহু তাআলা আলাইহি মরণ ফইজ্জন্ত বলে, যেতক্কুন ফইজ্জন্ত নিঃশ্বাস চলি ন যাগই, মরি ন যাগই, ততক্কুন ফইজ্জন্ত আর মুখ দিয়রে আহ এদ্দে উহ শব্দ ফইজ্জন্ত বাইর ন গরে, সুবহানাল্লাহ। কেনগরি নিজর অর্থরে, নিজর জবানরে, নিজর আওয়াজরে, নিজর নিঃশ্বাসরে কেনগরি তারা হেফাজত গইজ্জে চঅ। আর আঁরা তবলিগর সময় দির হতা দূরে, ওয়াজর ময়দানত আইয়র হতা দূরে, শুক্কুরবার দিন আগে ওয়াজ ফুনিবল্লা যাইত্তো দূরে, মাইকর আওয়াজ ফুনা ন যাইবো, হানর মাঝে ইয়ারফোন গলাই দি বউত জনে গান সাদ্দা আছে, নাউজুবিল্লাহ। আছে না নাকি নাই যে? বউত জনে সুন্দর গরি হতা হই ন ফারেদ্দে, মাইকর আওয়াজ নাই দেইক্কে তার গাড়ির। হতা হই ন ফারিদ্দে অবইন তল্লই। বউত হষ্ট অই যার গই, হুজুর ওয়াজ অইতে আইস্যে দে, মাইকও দিয়ে দে, একবারে মুসরে এরে বেশি মাইতে মান গরি। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, বেকার হতা হইয়া, বেকার আমল গরিয়া মানুষর ফুয়ারে সাথি ন দিবা। অনে মনে গরন দে ইবার পক্ষপাতিত্ব গরি এক কিলি ফান ফাইবা, উগ্গুয়া সোডা ফাইবা, সিগারেট ফাইবা। ইবার ফুয়ারে থাকন দে অইলে অনর সমাজর মধ্যে অনর সম্মান বাড়িবো, অনর ইজ্জত বাড়িবো, অনরে দেখিলে মাইনষে ডরাইবো, ইবা হার ফার্টি, উইতার ফার্টি। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, যে মানুষর সাথি বইনতো লাইগ্যো, যে মানুষর ফার্টি বইনতো লাইগ্যো, মানুষ ইবার ভিতরে হতটুকু দ্বীন আছে, ইবার মুখত্তুন বাইর দ্বীন শরীয়তর লই মিল আছে নে নাকি নাই চাইবা। আর না হয়, وكنا نخوض مع الخائضين। আয় আল্লাহ, আঁরা হনো এন্দিল্লা হারাফ হাম গরাই আইস্যিলাম দে ন। এই দুস্ত অক্কলরে জন্নতর ভিতরে বয়ান দিবো দে। ও দুস্ত, আঁরাত্তুন সাকার নামক জাহান্নামর মাঝে জ্বলা ফইজ্জে দে কি হারণে হইত ফারনে? আঁরা হনো হারাফ মানুষ আইস্যিলাম দে ন, যারা অনর্থক সময় হাডাইতো, মুখত দিয়রে দইল্লা বডইল্লা শব্দ বাইর গইত্তো, যিন শরীয়তর লইরে হনো মিল ন হাইতো, হনো ফায়দা ন অইতো, বেকার মানুষ অক্কলর ফুয়ারে আঁরা সময় দি দে তল্লাই, আঁরাত্তুন সাকার নামক জাহান্নামত জ্বলা ফইজ্জে, নাউজুবিল্লাহ। ইয়া কি হারাফ হাজ গইজ্জে দে জাহান্নামত গিয়ে দে, নাকি হারাফ হাজ গইজ্জে দে ইবার কি দিয়ে দে? সাথি দিয়ে দে? সব এবার সাথি দিয়ে দে, সাকার নামক জাহান্নামত জ্বলাই দইলে। আর যিবা এর মাঝে লিপ্ত আইস্যিল, শামিল আইস্যিল, গরই আইস্যিল, ইবারে হন জাহান্নামর হন টুকুরাত দে আল্লাহ জানে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 3 নম্বর জোয়াব দিবো দে, وكنا نخوض مع الخائضين। বেকার শব্দ বাইর গরইয়া, বেকার হাম গরইয়া, বেকার আমল গরইয়া অক্কলরে সাপোর্ট গইজ্জিলাম দে, ফুয়ারে আইস্যিলাম দে হতল্লাই, আঁরাত্তুন সাকার নামক জাহান্নামত জ্বলা ফইজ্জে। হ নম্বর গিয়া? 1 নম্বর, নামাজ ফইজ্জে দে নাকি ন ফরে দে? ইমান আইস্যিল নে নাকি ন আইস্যিল? হ্যাঁ? আইস্যিল। নামাজ ফইজ্জে নাকি ন ফরে দে? ফইজ্জে দে। কি মতো ন ফরে? টাইম মতো ন ফরে, ঠিক মতো ন ফরে। আরে শুক্কুরবার দিনর মুসল্লি এদ্দো নামাজ ফরি আইস্যেন হ। টিক্কা গলাই দিবা দে, ইতে বেগ্গুনর ফিছে গইল্লে, বেগ্গুনর আগে নেইল্লে, হন দইয়র নামাজ ফরি আইদ্দে। তইলে ইতে নামাজ ফরি আইস্যে হর না নাকি ন হর? ইতে নামাজ ফরি আইস্যে হর। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, নামাজ ফরা এক জিনিস, নামাজরে কায়েম গরা আরেক জিনিস। নামাজর মধ্যে ফরজ এবাদত আছে, ফরজ আমল আছে, ওয়াজিবি আমল আছে, সুন্নতি আমল আছে। ইন বেগ্গুনরে যদি কাম কায়েম গরদ্দে অইলে, তহন হোয়া যাইবো মানুষ ইবা নামাজ কায়েম গইজ্জে, আলহামদুলিল্লাহ। নামাজরে ঠিক মতো আদায় গরন আফজল এবাদত। নামাজরে কাজা গরন ইয়ান ফাসেক বন্দার আলামত। বহু মানুষ আছে, কুর্তা গাত থাকিলেও, জুব্বা গাত থাকিলেও, ফড়ি মাথাত থাকিলেও, সময় সময় নামাজ কাজা অয় নাকি ন? ও মুসলমানর মাইয়াফুয়া মরতফুয়া, দুনিয়ার মাঝে এন মানুষ আছে যিবা শুধু নামাজ কাজা গরেদ্দে ন, ইবার উমর কাজা নামাজ ইন হনোদিন ফরি দিবল্লা ইবা রেডি ন। ও দুনিয়ার মুসলমান, নামাজ কাজা গরনর ফরে আর এক ওয়াক্তর নামাজরে আরেক ওয়াক্তত লই যাইয়েরে ফরি যদি ইবারে হদে নামাজ কাজা গইজ্জে, টাইম নেলি বাদে আরেক টাইমত যাইয়েরে আরেক ওয়াক্তর নামাজত যাইয়েরে নামাজ ইয়ানরেও টানি দিয়ে দে অইলে নামাজ কাজা গরিয়েরে ফরি দিয়ে এন হোয়া যা। এন্দিল্লা ফরি দিলেও নামাজরে টাইম মতো ন ফরে দে ইয়ানল্লাই বন্দায় বলে এক্কান ডঁর কবিরা গুনাহ গরি ফেলাইয়ে, নাউজুবিল্লাহ। কিয়া? নামাজরে টাইম মতো ন ফরি আরেক টাইমত ফইজ্জে দে ইয়ান এক্কান কবিরা গুনাহ। আবার মাইনষে দেখে ফান ফরি দন, ইয়ানও কবিরা গুনাহ। কবিরা গুনাহরে জাহের গরি গরন, ইয়ানও কবিরা গুনাহ। এতল্লাই কাজা নামাজ কাজা ন ফান, কাজা অইয়ে দে অইলে ডানে বানে চাইয়েরে মাইনষে অন্য ভাবর মসজিদর এক কোনাত গলি ফরি দিবা লাইবো। আর না হয় ঘরত গলি ফরি দিবা লাইবো। তো মাইনষে কি ন ফান, বুঝা ন ফান। অমাই ইবা তো আঁরা মৌলভী সাব বেশি ভালা বুলি তাইজ্জিলাম। ইবাত্তুন তো নামাজ কাজা অই যাগই, তইলে বুঝা যা দে ইবা কবিরা গুনাহ গরইয়া। তইলে মাইনষে তো কি নিফরতি আইবো নাকি ন আইবো? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, শুধু নামাজর বেলা নয়, যে হনো গুনাহ যিয়ান আছে ইয়ানরে জাহিরি বাহিরি গরন ইয়ান বড় বদকারিয়তর হতা। হেতল্লাই ও ফর্দানশীন মা বোনাইন, অনরার হাছে এক্কান দরখাস্ত, আঁরার ফুজ্জিয়াইনে গান ফুনে নাকি ন ফুনে? গান গায় নাকি ন গায়? নাচে না নাকি ন নাচে? নাচেও, গান ফুনয়ও, গান গায়ও, মাইয়াফুয়াইন্দর সকল তরিকা লইয়েরে চলেও, মাইয়াফুয়াইন্দর ডিজাইন লইয়েরে চলেও। ইন বেগ্গুন বদকার মানুষর আলামত, ইন বেগ্গুন ফাসেক মানুষর আলামত। হাদিসর মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, "لعن الله المتشبهين والمتشبهات।" আল্লাহর নবী ফরমাদ্দে, আল্লাহ তাআলা বলে ওই সমস্ত মরতফুয়াইন্দরে লানত গরে, যে সমস্ত মরতফুয়াইন্দে মাইয়াফুয়াইন্দর সকল এখতিয়ার গরে, ওই সমস্ত মাইয়াফুয়াইন্দরে লানত গরে, যে সমস্ত মাইয়াফুয়াইন্দে মরতফুয়াইন্দর সকল এখতিয়ার গরে, নাউজুবিল্লাহ। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, অনর হনো আমল মাইয়াফুয়াইন্দর সাথে মরতফুয়াইন্দর আমল মিলি ন ফারিবো, মাইয়াফুয়াইন্দর আমল মরতফুয়াইন্দর সাথে মিলি ন ফারিবো। আল্লাহ কিছুরে মাইয়াফুয়া বানায়, কিছুরে মরতফুয়া বানায়, এক একজনর ফুশাকও এক এক ডইল্লা বানায় না নাকি ন বানা? এক একজনর চেগাও, এক একজনর সুরত সকল এক এক ডইল্লা বানায় না নাকি ন বানা? এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, একজন আরেকজনর বেশ ধরদ্দে অইলে, ভান ধরদ্দে অইলে, ইয়ান কবিরা গুনাহ। আঁই অনরারে বুঝাইবল্লা চাইদ্দে হন আমল্লান হইত ফারনে। গুনাহ যিয়ান আছে, ইয়ানরে লুকাই গরন এক গুনাহ, জাহিরি বাহিরি গরন আরেক গুনাহ। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বনাইন অল, বহু মানুষ নাচেও, বহু মানুষ গান গায়ও, গান ফুনায়ও। যারা খুলামেলা গান গাইবো, খুলামেলা নাচিবো, আল্লাহ বলে কিয়ামতর মাঠর দিন যেদুন মাইনষে ইবার গান চাইয়েরে গুনার মাঝে শামিল অইয়ে, নাচ চাইয়েরে গুনার মাঝে শামিল অইয়ে, ইন বেগ্গুন যেন্দিল্লা অশান্তিত থাকিবো, ইতারা বেগ্গুনর অশান্তি যদি এক জাগাত দেদ্দে অইলেও, এদুন অশান্তি বলে যিবার হারনে অইয়ে, ইবাত্তুন কিয়ামতর মাঠর দিন ফা ফরিবো, নাউজুবিল্লাহ। من دل على خير فله مثل أجر فاعله। আল্লাহর নবী ফরমান, হনো মানুষ যদি নেক আমলর রাস্তা দেহাই দিয়ে দে অইলে, তবলিগিওয়ালা তবলিগর রাস্তা দেহাই দিয়ে, আলেম খতিব অল, ইমাম অল, ওয়ায়েজ অল কোরআন এদ্দে হাদিসর রাস্তা দিয়ে, মসজিদ মাদ্রাসার রাস্তা দেহাই দিয়ে, তাইলে কিয়ামতর মাঠর দিন যেদুন মানুষ তবলিগিওয়ালা বইন্যে, কোরআনওয়ালা বইন্যে, হাদিসওয়ালা বইন্যে, আল্লাহ তাআলা ইদুন সওয়াব বলে বেশ হম গরন ছাড়া যিবায় দেহাই দিয়ে ইবারেও ফোঁছাই দিবো, আলহামদুলিল্লাহ। তাইলে মেরে মোহতারাম দোস্ত বুজুর্গ, নাজায়েজ তরিকা যদি দেহাই দিয়ে দে অইলে, রাস্তা খুলি দিয়ে দে অইলে, আল্লাহ তাআলা ইবার আমলনামার মাঝে যেদুন মানুষ নাজায়েজ হাম গরিয়রে গুনাহ হামায়, এদুন গুনাহ হনো বেশ হম অন ছাড়া ইবার আমলনামাত লেখি দিবো, নাউজুবিল্লাহ। এতল্লাই ও ফর্দানশীন মা বনাইন অল, যারা গান ফুনো, নাচ ফুনো, গান চঅ, নাচ চঅ, নাচর অনুষ্ঠান কায়েম গরো, গানর অনুষ্ঠান কায়েম গরো, অনে নিজে পার্সোনালি গরিবা, তাও আরেকজনরে ভিড়াইয়েরে ন গরিবা। যিবা তোঁয়ার হারনে গুনার মাঝে শামিল অইয়ে, ইবার গুনাহ ইন কিয়ামতর মাঠর দিন, ইদুন গুনাহ তোঁয়াত্তুন হাঁদত লওয়া ফরিবো, নাউজুবিল্লাহ। এতল্লাই বউত দোয়ানর মাঝে বউত টেলিভিশন খুলা দেহা যা, বউত জাগার মাঝে বড় বড় মাইক খুলি দিয়ে, বউত জাগার মাঝে বড় বড় সাউন্ড খুলি দিয়ে, বউত জাগার মাঝে বড় গরিয়রে আওয়াজ বাড়াই দিয়েরে সাউন্ড বক্স ছাড়ি দিয়ে, ক্যাসেট ছাড়ি দিয়ে। ও মা, অনে মনে গরন দে অনর ঘরর ডাকর মানুষ বেগ্গুন গানরে মহব্বত গরে। ও মা, অনত্তুন মনে গরা ফরিবো, অনর শরীলর মাঝে যেদুন আল্লাহ তাআলা ফেরেস্তা ঠিক গইজ্জে, অনর ঘরর ডাকে যেদুন জানোয়ার অক্কল আছে, অনর ঘরর মাঝে ব্যাঙ আছে, হাফ আছে, সিঁয়ারা আছে, ফিঁয়ারা আছে, কিঁয়ারা আছে, যত ডইল্লা জানোয়ার অক্কল আল্লাহ তাআলা সৃষ্টি গইজ্জে, ইন বেগ্গুনে ফেরেস্তা সহ বলে মানুষ ইবাল্লা কিয়ামতর ময়দানর মাঝে এক্কান আদালতর মাঝে বিচার কায়েম গরিবো, নাউজুবিল্লাহ। ও আল্লাহ, আঁরা অমুক ঘরর মাইকর আওয়াজ আল্লাহ নাচ গান গইজ্জে দে মাইকর আওয়াজ। আয় আল্লাহ, সাউন্ড বক্সর আওয়াজর হারনে আঁই ফেরেস্তায় এবাদতর মাঝে শামিল অই ন ফারি। আঁই ফেরেস্তার এবাদতর মাঝে আঁত্তুন খলল মলল অই গিয়ে। ও আল্লাহ, আঁই ছোড উগ্গা মখলুক, আঁই অনর দরবারর মাঝে দরখাস্ত গরি দে আল্লাহ, আঁই যে ঘরর মাঝে, যে ঘরর আশেপাশে আছিলাম, আঁই ফাকি অইয়েরে যে ঘরর অত্তুন আঁই গাছর মাঝে বড়ি আছিলাম, এই ঘরর নাচ গানর আওয়াজল্লাই, টেলিভিশনর আওয়াজল্লাই, আঁই ফাকি ফইজ্জন্ত এবাদত গরি ন ফারি, সুবহানাল্লাহ। এন হই হইয়েরে ফত্যি উগ্গা জানোয়ারে বলে মানুষ ইবাল্লাই কিয়ামতর মাঠর মাঝে দরখাস্ত দিবো। এ মামলা যতদিন ফইজ্জন্ত সাং ন অয়, যতদিন ফইজ্জন্ত ফরিষ্কার ন অয়, অনে বন্দারে ততদিন ফইজ্জন্ত জন্নতত গলিতে ন দিবো। এতল্লাই অনে একা একা হানর মাঝে হেডফোন গলাই দিয়রে ফুনন এক মসলা, আবার বেগ্গুনরে আওয়াজ ফুনা যা ফান গরিয়রে ছাড়ি দন এক মসলা। অনে লুয়াই লুয়াই গুনাহ গইজ্জন দে অইলে আল্লাহর দরবারর মাঝে লুয়াই লুয়াই হাঁদিলে আল্লাহ মাফ গরি দিবো। আয় আল্লাহ, ہر طرف سے ہو کے ہم خوار و تباہ، ہر طرف سے ہو کے ہم خوار و تباہ، ہم تیرا در چھوڑ کر جائیں نے کہا۔ আয় আল্লাহ, দরজা তো বেগ্গুন বন্ধ গে আল্লাহ। ফত্যি উগ্গা মানুষর দরজা বন্ধ দেহা যার, মসজিদর দরজা ফইয্যন্ত বন্ধ দেহা যার। আয় আল্লাহ, অনর দরবারর দরজা তো হনদিন খুলা নাই। অনর দরবারত হাত তুইল্লে আঁই গুনাহ গরি ফেলাই। আয় আল্লাহ, দুনিয়ার মাইনষে জানিলে আঁরে সেন্ডেল লই সোয়ারাই সোয়ারাই সমাজত্তুন বাইর গরিবো। হনো কিয়ে ন জানে, একমাত্র অনে জানো। অনর কুদরতর সজিদার মাঝে, কুদরতর ঠেঙর মাঝে আইয়েরে সজিদাত ফরি গিয়ি গই। অনে যেতক্ষণ মাফ ন গরো, এতক্ষণ আঁই সজিদাত্তুন উড়িতাম ন। এন হই হইয়েরে যেতক্ষণ ফইয্যন্ত সজিদার মাঝে অনে চোকর ফানি ফেলাত থাকিবান, যেতক্ষণ চোকর ফানি ন আইয়ে, ততক্ষণ যেত্তে অনে সজিদাত ফরি থাকিবান, চোকর ফানি আসা শুরু, আল্লাহ তাআলা অনরে মাফ গরি দিয়া শুরু গরি দিয়ে, সুবহানাল্লাহ। নিজে পার্সোনালি গুনাহ গরদ্দে, আল্লাহর দরবারর মাঝে মাফ চাইবার কি অইবো? সুযোগ অইবো। আর যদি 20-30 জন, 40 জন বলকিয়া বেগ্গুনরে ফুনাই ফুনাই যদি গান, নাচ গান গরি যদি ফুজ্জাইন দিলা বউ আনি, আর বড় বড় সাউন্ড ছাড়ি দি যদি 20 জন, 30 জন মানুষ অক্কলর হানত ফুনাইদ্দে অইলে, ইন বেগ্গুনর জোয়াব কিয়ামতর মাঠর দিন অনত্তু দিয়া ফরিবো। ফুনন এবার, অসুবিধা নাই। আঁরার হাম অইলদে وما علينا إلا البلاغ, ফুনাই দঅন আঁরার হাজ। মানন ন মানন অনর হাজ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ 3 নম্বরর আমল অইলদে বেকার মানুষ অক্কলর ফোঁয়ারে সাথী দঅন। 1 নম্বর আমল নমাজরে ঠিক মতো আদায় ন গরন। 2 নম্বরর আমল ফকির মিসকিন গরিব অক্কলর খবর ন লন। 3 নম্বরর আমল বেকার মানুষ অক্কলর সাথী দঅন। 4 নম্বর আমল, وكنا نكذب بيوم الدين حتى أتانا اليقين। আয় আল্লাহ, দুনিয়ার জমিনর মাঝে আঁরা কি আমল গইজ্জিলাম দে হইত ফারনে? জন্নতিওয়ালা যুন আছে উনর বেগ্গুনর বর্ণনা দিবো দে। আঁরা সকর নামক জাহান্নামর মাঝে কিয়ল্লা জ্বইল্লিলাম দে হইত ফারনে? আঁরা দুনিয়ার জমিনর মাঝে আছিলাম দিয়া, আঁই ঠিক ইমানদার দাওয়া গইত্তাম, মুসলমান দাওয়া গইত্তাম, আঁর ভিতরে ইমান আছে দিয়ান আঁই দাওয়া গইত্তাম, কিন্তু আঁর আমল দ্বারা ইমামওয়ালা, খতিবওয়ালা, তবলিগিওয়ালা, মাস্টারওয়ালা, সমাজর নেককার মানুষে বুঝিত ফাইত্তো, মানুষ ইবাত্তুন কিয়ামতর ময়দানর হনো ধরনর বিশ্বাস নাই। বিশ্বাস নাই মানে ইমান নাই। ইমান মানে বিশ্বাস। আঁই দাওয়া গরিদ্দে আঁই ইমানদার, আঁত্তু আখেরাতর ময়দানর সম্পর্কে বিশ্বাস আছে। কিয়ামতর ময়দানর মাঝে তিয়া গরাইবো দে ইয়ানর আঁত্তু বিশ্বাস আছে, ইয়ানর আঁত্তু খেয়াল আছে। আঁত্তুন বিশ্বাস আছে, কিয়ামতর ময়দানর মাঝে সমস্ত মানুষ তিয়া গরাইবো, ইয়ান আঁই বিশ্বাস গরি। কিন্তু আঁর আমলে হদ্দে তোর ভিতরে বিন্দু ফরিমানও বিশ্বাস নাই। কেনগরি? মেরা মোহতারাম দোস্ত বুজুর্গ, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এত বড় মুত্তাকি আছিল, পরহেজগার আছিল। হনো মানুষ যদি রাস্তাত্তুন আঁডি যাইবার সময়, দাওয়াত দিতে যাইবার সময় যদি হনো মানুষর ঘর যদি উঁচল উঁচল দেহা যাইতো, কি দেহা যাইতো? উঁচল উঁচল ঘর দেহা যাইতো। তহন হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এ ঘরর মিক্কা চাই, ঘরর মানুষ ইনর বলে বেশি গুস্সা দেহাইতো। হয়তো মানুষ ইনত্তু কিয়র ডর নাই? আখেরাতর ডর নাই। ইন তো তাকওয়ার হতা এন নয় যে, চাত্তা ঘর বাইন্যে দে ইবারে হতা এন হইবা ইয়ান নয়। দুতলা বাইন্যে দে ইবারে হতা এন হোয়া যাইবো ইয়ান নয়। ইন অইলদে উগ্গা তকওয়ার এক্কান মসলা, তকওয়ার সিঁড়ি। হযরত উসমান গনির এক ধরনর উঁচা তবকার তকওয়া আছিল। তহন বলে সাহাবায়ে কেরাম অক্কল আল্লার নবীরে হইতো, "ইয়া রাসূলুল্লাহ, হযরত উসমান গনিরে কে আঁরার ফোঁয়ারে ন ফাটাইয়ো না। যেক্কে দেইক্কে হয়তো উঁচল মিক্কা দেখিলে গুস্সা অই যাগই। সাফ হইজ্জা মিক্কা দেখিলে গুস্সা অই যাগই।" ইবা মনে গইত্তো দে, ইবা এন স্টাইল গরি চলের, ইবা এন তত্তার ঘর, বিল্ডিং ঘর, কি হঅ দে, এন দামি ঘরত চলের, ইবা ইন গরিবল্লা সময় হড়ে ফাইয়ে, আখেরাত ফরাই ফেলাইবা। যেহানত ইয়ান আইনতো দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন, এই দুনিয়ার জমিনর মধ্যে অনত্তুন এন হনো আমল জাহের অই ন ফারিবো, যে আমলর দ্বারা মানুষে বুঝিত ফারে দে, অনত্তুন আখেরাতর সম্পর্কে ইয়াদ নাই। বাইট্টার মাঝে যদি অনে বুঝিবল্লা চাও, মেরা মোহতারাম দোস্ত বুজুর্গ, হনো মানুষ যদি একজনর ইজ্জত যদি আরেকজনে যদি নষ্ট গরেদ্দে অইলে, একজনর সম্পদ যদি আরেকজনে নষ্ট গরেদ্দে অইলে, একজনর যদি এন্দিল্লা মাল দৌলত আরেকজনে নষ্ট গরেদ্দে অইলে, একজনর ইজ্জত আবরু যদি আরেকজনে নষ্ট গরেদ্দে অইলে, এক ঘরর মাইনষে আরেক ঘরর ইজ্জত নষ্ট গরে, এক ঘরর মরতফোয়া আরেক ঘরর মাইয়াফোয়ার ইজ্জত নষ্ট গরে, ইয়ান যতক্ষণ ফইয্যন্ত কিয়ামতর মাঠর দিন তুঁই দলিল আনি দিত ন ফারো, ততক্ষণ ফইয্যন্ত মানুষ ইবারে বলে কিয়ামতর মাঠর মাঝে এন্দিল্লা জাহান্নামর খরা দিয়রে বাঁধি রাখিবো, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে দোয়ানর মাঝে বই বইয়েরে গিবত গইত্তো লাইগ্যো দে, তিন রাস্তার মুয়াত বই, চাইর রাস্তার মুয়াত বই, সিটত বই গিবত গইত্তো লাইগ্যো, মোবাইলর মাধ্যমে গিবতর হতা, শেকায়তর হতা হইতো লাইগ্যো। এক একজন এক একজনর সম্পদ নষ্ট গইত্তো লাইগ্যো, ইজ্জত নষ্ট গইত্তো লাইগ্যো। অনে যদি মুসলমান অইয়ন দে অইলে, অনত্তুন বিশ্বাস রাকা ফইত্তো দে, যে হতাগান মানুষর সামনে দিয়রে আঁই মানুষরে ছোড বানাই, যে হতাগান দিয়রে আঁই গিবত গরি, মানুষর বন্যাই গরি, ইয়ানর সুয়াল ইয়ানর জোয়াব, এ দলিল ইয়ান কিয়ামতর মাঢর দিন আঁত্তুন তো আল্লার দরবারর মাঝে ফেশ গরা ফরিবো। যেতক্কন এই দলিল ইয়ান আঁই ফেশ গরি ন ফারি, ততক্কন ফইয্যন্ত জাহান্নামর বেড়ি দিয়রে তারা সারা দুনিয়ার মুমিন মুমিনাত সহ যেদুন কাফের অক্কল আছে, ইন বেগ্গুনে বলে আল্লার বন্দা ইবার মিক্কা চাই চাইয়েরে সেফ ফেলাইবো, নাউজুবিল্লাহ। হদ্দে আঁরা মনে গইজ্জিলাম দে তোরা বেশি ভালা। ও মারে, সমাজর মাঝে তোরে বেফুলর খলি বুলি মনে গইজ্জি, তুই ইন গইজ্জি দে নিকি? কিয়ামতর মাঢর দিন এন শাস্তি দিবো আল্লাহ তাআলা, মানুষে দেকি বুঝিত ফারিবো দে ইয়ান হন জিনিসর শাস্তি। অথচ মানুষর গিবত গরি দিবার হনো বিচার নাই, শেকায়েত গরি দিবার হনো বিচার নাই। জেনা গইজ্জে দে ইবার ডইল্যা বডইল্যা তরিকা লই বিচার। মাজি সাবর ঘরর মাঝে একদিন এক রাইত ফইয্যন্ত এডে শুধু মাইনষর উজর। কিয়র উজর? কট্টাইল্লি দে একজন ধরি লই গিয়ে দে। জেনা গইজ্জে দে তো ধরি লই গিয়ে দে, মাইনষে দেহাই দিয়ে দে। তুই এডে আইস্যস কিয়ল্লাই, ইতারার ঘরত ন গলিলে? ইয়ানর বিচার গরতে হদিন? দেড় দিন, একদিন এক রাইত। অথচ আল্লার নবী হইয়ে দে, ইয়াত্তুন আরো বেশি ডঁর গুনা জেনার, কি হদ্দে, গিবতর গুনা। জেনার গুনাত্তুন আরো বেশি ডঁর গুনা গিবতর গুনা। এ গিবত গইজ্জে দে হনে কি হনো জাগার মাঝে দরহাস্ত দি বিচার গরতে দেইক্কো না হনোদিন? হনো জাগাত গিবতর বিচার গরতে হনো জাগাত দেইক্কো, হনো জাগাত ফায়সালা গরতে কোর্ট আদালতত হাঁসারিত? এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লার নবী এই হাদিসর ব্যাখ্যা দিয়রে নিচত্তুন মুহাদ্দিসিনে কেরাম অক্কলে ফরমার, الغيبة أشد من الزنا। জেনাত্তুন আরো গিবতর গুনা বেশি ডঁর কিয়ল্লা হইয়ে দে হইত ফারো নে? জেনা গইজ্জে দে অইলে সমাজে শাস্তি দিয়ে দে অইলে শাস্তি হাই ফেলায় না নাকি ন হা? শরীয়তর তরিকালে দিলে দঅক, যেন্দিল্লা তরিকালে দিলে দঅক, ইবারে শাস্তি দিয়ে দে অইলে শাস্তি ইয়ানর হারনে আল্লাহ মাফও গরিত ফারে। আর গিবতর গুনা, যার গিবত গইজ্জো, তে যেতক্কন ফইয্যন্ত মাফ গরি ন দে, ততক্কন আল্লাহ মাফ ন গরিবো। তইলে বুঝা যাদ্দে, এই গিবতর গুনা ইয়ানে কিয়ামতর মাঢর দিন হামাহা হাতর মাঝে বেড়ি হরা তুলিবো তো তুলিবো। এই যে মানুষ গিবত গরে, শেকায়েত গরে, তইলে অনত্তুন বিশ্বাস নাই, কিয়ামতর মাঢর দিন অনরে ময়দানে হাশরর মাঝে হাত বাঁধিয়রে, হাতর মাঝে হরা দিয়রে, কিয়ামতর ময়দানর কুড়ার মাঝে অনরে বাঁধি রাকিবো। ইয়ানর যদি অনত্তুন বিশ্বাস থাকিতো, তাইলে অনে হনোদিন গিবতর গুনার মাঝে শামিল অই ন ফাইত্তা। তাইলে আঁই গিবতর গুনার মাঝে শামিল অইত ফারি দে ইয়ানর মেসাল অইলদে, ইয়ানর হারন অইলদে, আঁত্তুন আখিরাতর দিনর উঅরে ইমান নাই। وكنا نكذب بيوم الدين। ও দোস্ত আহবাব, আঁরাত্তুন জাহান্নামত সাকার নামক জাহান্নামত জ্বলা ফইজ্জে দে 4 নম্বর হারন, এন এন আমল অক্কল গইত্তাম, যে আমলর হারনে আঁরারে ফতোয়া দি ফাইত্তো আলেম অলে, বন্দা ইবাত্তুন আখিরাতর দিনর উঅরে বিশ্বাস নাই। কিন্তু মুখে কি হইয়ে? آمنت بالله وملائكته وكتبه ورسله واليوم الآخر হইতে হইতে والبعث بعد الموت ফইয্যন্ত হইয়ে। মরণর ফর আবার জিন্দা গরিবো দে, আবার ফাটাইবো দে আল্লাহ তাআলা, কিয়ামতর ময়দানর মাঝে আবার আল্লাহ তিয়া গরাইবো দে, ইয়ানর ফইয্যন্ত আঁরা কি গইজ্জি? জবানে স্বীকার গইজ্জি, বিশ্বাস গইজ্জি, কিন্তু কলবে বিশ্বাস ন গরি, আমলর দ্বারা জাহের গরি ন ফারি। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, হযরতে আল্লামা তারেক জমিল সাহেব দামাত বারকাতুহুমুল আলিয়া এক শব্দ বারবার মুখ দিয়রে, জবান দিয়রে বাইর গরে। আরে মুসলমান, شیطان تو ایک سجدہ کو انکار کرنے سے کافر فتویٰ دے دیا، کافر ہو گیا۔ ہم دن میں کتنے سجدے کو انکار کرتے ہو؟ ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শয়তানর লক্ষ কোটি এবাদত বেগ্গুন শুধুমাত্র এক সজিদারে ইনকার গরনর হারনে বেগ্গুন ধ্বংস গিয়ই। সজিদা হওয়া ইনকার গইজ্জে দে? উগ্গুয়া, শুধু উগ্গুয়া সজিদা ইনকার গইজ্জে দে, হযরত আদম আলাইহিস সালাতু ওয়াস সালামর সজিদা। আদম আলাইহিস সালাতু ওয়াস সালামরে বানানোর ফরে, وإذ قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس। সমস্ত ফেরেশতা অল বেগ্গুনে সজিদা গইজ্জে, ইবলিসে সজিদা ন গরে দে এতল্লাই শয়তান হইয়েরে লকব ফাই ফেলাইয়ে, কাফের হইয়েরে ফতোয়া দি ফেলাইয়ে আল্লাহ তাআলা, আমল ধ্বংস গরি ফেলাইয়ে, বাইর গরি দি ফেলাইয়ে, নেককার অক্কলর লিস্টিত্তুন, হাতারত্তুন বাইর গরি দি ফেলাইয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শয়তানে শুধু এক সজিদা ইনকার গরনর হারনে কাফের ফতোয়া ফাই ফেলাইয়ে কাফের অই গিয়ে। আর উগ্গুয়া ন, দিনর মাঝে ফজর অক্তর নমাজর মাঝে চাইরগো সইজদারে ইনকার গরের। আঁই এদ্দনে জোহরর নমাজর মধ্যে আষ্টুয়া সইজদারে ইনকার গরের, আসরর নমাজর মধ্যে আষ্টুয়া সইজদারে ইনকার গরের, মগরিবর নমাজর মাঝে ছউয়া সইজদারে ইনকার গরের, এশারর নমাজর মধ্যে আঁই এদ্দনে আষ্টুয়া সইজদারে ইনকার গরের। শয়তান যদি এক সইজদারে যদি ইনকার গরি যদি কাফের অই গিয়ে দে অইলে, বর্তমান যদি মুফতিয়ানে কেরাম অক্কলে আঁই এদ্দনরে কাফের ফতোয়া দিবার এজাজত থাকিত, দিনে 1000 ন, কোটি কোটি মানুষ কাফের অইত ন নাকি ন অইত? ইনকার, শুধু মুখে ইনকার গইল্লে ইনকার হয় না, হাত দ্বারা, ঠেং দ্বারা, ইশারা দ্বারা, কলমর মাথাইন্না দ্বারা, ব্রেইন দ্বারা, আকল দ্বারা, প্রত্যেকখান জিনিসর ইনকার গরা যায় নাকি ন যায়? শুধু মুখ দি ইনকার গইল্লে ইনকার হয় না। বহু সময় বহু ডইল্লা তরিকা লইয়েরে কি গরা যায়? ইনকার গরা যায়। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বইনাইন অল, আঁই এদ্দনে যদি দুনিয়ার জমিনর মাঝে এমন ভাবে জীবন হাডাই, আঁর হনো আমলর দ্বারা যেন এই জিনিস প্রকাশ ন ফায়, আঁত্তুন আখেরাতর ইয়াদগারি নাই। وكنا نكذب بيوم الدين حتى أتانا اليقين। দুনিয়ার জমিনর মাঝে এন আমল গরি ফেলাই, যে আমল মাইনষে ফিছত্তুন দেখি দে মানুষ ইবাত্তুন আখেরাতর দিনর বিশ্বাস নাই এন হয়। মিছা সাক্ষী দে না নাকি ন দে? মিছা ফতোয়া দে, চক দাহা মিছা ফতোয়া দে। লই বাদে ন লই হ। তইলে এত্ত হতা আইবো দে, উডো। তুই এন জিয়াতা মিছা হতা কেন গরি, তোত্তু আখেরাতর দিনর বিশ্বাস নাই, এন ন হই আঁরা? তোত্তু ময়দানে হাশরর বিশ্বাস নাই, তুই এন্দিল্লা চক দাহা কেন গরি মিছা হতা হর, হর নাকি ন হয় দে? এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বইনাইন অল। পয়লা সাতর মাঝে নমাজ ঠিক মতো আদায় ন গরে, আদায় গইজ্জুম জোহরর ওয়াক্তত, আসরর ওয়াক্তত, মগরিবর ওয়াক্তত, রাতিয়া মানুষ ন থাইবো, বেগ্গিন ফরি দিয়ুম হইতে হইতে ফরি ন ফারে, মওত ফইজ্জন্ত আগিয়ই। এরফরে ফকির মিসকিন অক্কলরে তদারকি গইজ্জুম, গরি ন ফারে, গইজ্জুম হইতে হইতে মওত আগিয়ই। এরফরে হারাফ মানুষর সাথী ছাড়ি দিয়ুম হইতে হইতে ছাড়ি দি ন ফারে, মওত ফইজ্জন্ত আগিয়ই। আখেরাতর দিনর ইনকার গরা যিয়ান আছে ইয়ান ছাড়ি দিয়ুম হইতে হইতে ছাড়ি দি ন ফারে। حتى أتانا اليقين। মানুষ ইবার হাত্তা কে মওত আগিয়ই, মানুষ ইবার মওত ফইজ্জন্ত আইয়েরে ফোঁছে গই। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁরার আগে আগে জন্নতত গইল্লে দে মুসলমানর নর নারী অল, আঁরা অনরারে বর্ণনা দিলাম। এ চারিগান হারনে আঁরাত্তুন সাকার নামক জাহান্নামত জ্বলা ফইজ্জে। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, এ বেগ্গুনরে চারি কিসিম্মা আমল ইনত্তুন বাঁচি, নামাজরে ঠিক মতো আদায় গরিবল্লা, ফকির মিসকিন গরিব যারা ফন্না ফরি ন ফারে, চিকিৎসা গরি ন ফারে, ইতারার খবর লইবল্লা, আর হারাফ মানুষর সাথী ছাড়ি দি, আর আখেরাতর দিনর বিশ্বাস রাখি দুনিয়াত্তু যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام على أشرف وسيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুইল্লি আল্লাহ, আঁর তিনার গুনাহগার বন্দা, আর হনো কেউ নাই। আয় আল্লাহ, ছোড থাইতে গইজ্জি, বড় অই গইজ্জি, বুদ্ধি অই গইজ্জি আল্লাহ। রাতিয়া গইজ্জি, দিনত গইজ্জি, বুঝি গইজ্জি, ন বুঝি গইজ্জি আল্লাহ। হায় আল্লাহ, চুরির গুনাহ, ডাহাতির গুনাহ, জেনার গুনাহ। হায় আল্লাহ, মানুষরে দুশমনি গরনর গুনাহ, গিবতর গুনাহ, শেকায়েতর গুনাহ, যত গুনাহ আছে, অনত্তুন তওবা গরিরে অনর হাছে মাফ চাইর। আঁরা আর হনোদিন ন গইজ্জুম, আঁরার গুনারে মাফ গরি দঅ। আয় আল্লাহ, জনাব মুজিব সাহেব আল্লাহ, বিদেশর জমিনর মাঝে, প্রবাসর জমিনত বাফরে ন দেখের, মারে ন দেখের আল্লাহ। আয় আল্লাহ, বাবা দুনিয়ার জমিনত্তুন বিদায় অই অনর দরবারত আগিয়ে আল্লাহ। আয় আল্লাহ, মা জিয়াতে থাকিলেও মায়ও মরার মতো, আর মার ঢাকে আইয়েরে মারে চাইবার সুযোগ দান ন যার আল্লাহ। আয় আল্লাহ, ইবার দাদা দাদি, নানা নানি, এগেনা গুষ্টি আল্লাহ। আঁরার দাদা দাদি, নানা নানি, মা বাপ, এগেনা গুষ্টি হঅর হরি যারা কবর বাসিন্দা বইন্যে, তারা প্রত্যেকর কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। হায় আল্লাহ, আজিয়া জনাব মুজিব সাহেবর বাবা যদি আজিয়ার ওয়াজর মাঝে হাজির থাকিতো। হায় আল্লাহ, ফুয়ায় ওয়াজ ফরাই দিয়ে দে মন খুশি গরি মুনাজাত ন ধইত্তো না আল্লাহ। আয় আল্লাহ, যিবাত্তু মা নাই, বাবা নাই, বেচারার হনো কেউ বুঝি ন ফারে মা দে বাবার কদর আল্লাহ। মা ছিলে বাবা ছিলে বুঝি ন ফারে, মা মারা যঅনর ফরে মার সিথানত্তু যাইয়েরে عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل اب ہوئے تو چل بسی۔ ও মা, আঁই এতদিন ফইজ্জন্ত কদর বুঝি ন ফারি দে। দুই চক্ষু বন্ধ গরি যেত্তে বিছানার মাঝে লাম্বা অই গিয়ই। এরপর কবরস্থান ফইজ্জন্ত লইয়ন ফইজ্জন্ত বুঝি ন ফারি। জানাজার নামাজ ফরি দি আইয়ো মারে দেখির ফান ফান লাগের, কবরত লামাত দি আইয়ো মা দে বাবারে দেখির ফান ফান লাগের। ছাড়াল যেত্তে দে ফেলায়, মেডির মাঝে লেপ্পাড়ি বইয়ের হাঁদে। হায় আল্লাহ, মা এত বড় দৌলত, বাবা এত বড় দৌলত। আঁই আগে ন জানি, জাইনতাম বুলি আঁই বাফর ডাক ন লইতাম, মার ডাক ন লইতাম, হই হই হাঁদে। হায় আল্লাহ, এন্দিল্লা ইজ্জতওয়ালা মা দে বাফ যাত্তুন হারাই গিয়ে, তারার কবররে জান্নাতর বাগান বানাই দঅ আল্লাহ। হায় আল্লাহ, যারা আরকানর সরজমিনর মাঝে মা বাফ ফেলাই গিয়ই, এ মা দে বাবা, দাদা দাদি, নানা নানির কবর জিয়ারত গরন ছাড়া ঘরত ন আইতাম আল্লাহ। আয় আল্লাহ, আজিয়া 9 বছর ফইজ্জন্ত হনো খবর নাই, কবরও দেহা নাই, সমাজর এলাকা মসজিদও দেহা নাই আল্লাহ। আল্লাহ, মা বাবার কবররে অনর গায়েবি ফেরেশতা দিয়রে জিয়ারত গরাই দিয়ো আল্লাহ। আয় আল্লাহ, আরকানর মানুষর জমিন হারা, ঘর হারা, তর হারা অইয়েরে মায়ুস অই বই থাইক্যে আল্লাহ। আরকানর জমিনত্তু মসজিদে আওয়াজ দের, মরকজে আওয়াজ দের, মাদ্রাসায় আওয়াজ দের। ও আরকানর সহি মুসলমান অল, আর হতদিন কাফির অক্কলর নাফাইক্কা জুতার লই উরাত রাখিবা? আয় আল্লাহ, অনর গায়েবি খাজানাত্তু এন রাস্তা বাইর গরি দঅ। আয় আল্লাহ, এন রাস্তা বাইর গরি দঅ, যেন মুসলমানে কল্পনাত আনি ন ফারে আল্লাহ। আয় আল্লাহ, যারা দেশর আজাদিল্লা মেহনত গরের, ফিকির গরের, তারারে কবুল গরি লও আল্লাহ। অনর যা যা লাগে গায়েবি খাজানাত্তু ব্যবস্থা গরি দঅ। আর হতদিন মানুষর লাথি ঘুষি কিল খাই খাই রাখিবা? আর হতদিন গুলা গালা কিনাই কিনাই খাবাইবা? যার গাছর গুলায় তার মিক্কা চাই থাকে আল্লাহ। আয় আল্লাহ, হনদিন দোয়ানত যাইয়েরে আল্লাহ, নাইজ্জেল কিনি হা ন ফরে। হায় আল্লাহ, হনদিন আম গাছওয়ালাত্তু আম কিনি হা ন ফরে। ইবায় বাজারত যাইয়েরে আম কিনিলে চোগর ফানি ন ঝরে নে আল্লাহ? হায় আল্লাহ, নাইজ্জেল গাছওয়ালাত্তু যদি নাইজ্জেল কিনি হা ফইল্লে, চিক্কুত চিক্কুত দেশর মানত ন উডিবো নে? হায় আল্লাহ, জমিন আছিল, জাগা আছিল, কোঠার ঘর, বিল্ডিং ঘর আছিল, মানুষ আর হতদিন তেরফালর তলে রাখিবা? হায় আল্লাহ, বেগ্গুন অনরে দিয়ে রাখি গেছে আল্লাহ। এ মুসলমানর ইমানর মিক্কা চাই দুসরা বারে জমিনর মালিক বানাই দঅ আল্লাহ। আয় আল্লাহ, আজকের যিবা ওয়াজ ফরাই দিয়ে আল্লাহ, জনাব মুজিব সাহেবর মার গুনারে মাফ গরি দিয়ো আল্লাহ। হায়াতর মধ্যে রিজিকর মধ্যে বরকত নসিব গরি দিয়ো আল্লাহ। ভাই বইনাইন্দর গুনারে মাফ গরি দিয়ো আল্লাহ। বানা বানিয়ান ভাই ফুতাইন্দর গুনারে মাফ গরি দিয়ো আল্লাহ। আয় আল্লাহ, বইন জামাইন্দর গুনারে মাফ গরি দিয়ো আল্লাহ। যারা বিয়ারাইম্মা মা সহ তারারে শিফায়ে কামিল আজিলা নসিব গরি দিয়ো। আঁরার মা বাফ বিয়ারাইম্মা, বউত কিয়র মা বাফ ঘরর মাঝে বিছানার মাঝে নেড়ি দেখে। হায় আল্লাহ, বিবিয়াইন অসুস্থ, ফুয়াছা অসুস্থ। হায় আল্লাহ, শিফায়ে কামিলা আজিলা নসিব গরি দিয়ো আল্লাহ। আঁরারে ফাঁচ ওয়াক্ত নামাজ ঠিক মতো আদায় গরি ফারাই। হায় আল্লাহ, আঁরা দুনিয়ার অইনর সহ্য গরি ন ফারি আল্লাহ। এই সকর নামক জাহান্নামর অইন কেনগরি সহ্য গরি? হায় আল্লাহ, দুনিয়ার চেরাগর অইন, মোমবাতির অইন পর্যন্ত বরদাস্ত গরি ন ফারি। সকর নামক জাহান্নামর শাস্তি কেনগরি বরদাস্ত গরি আল্লাহ? আঁরারে নামাজরে ঠিক মতো আদায় গরিয়া বানাই দো আল্লাহ। নামাজ কাজা গরনত্তে হেফাজত ফরমাই আল্লাহ। হায় আল্লাহ, আঁরারে গরিব মিসকিন অক্কলর কবুল লইয়া বানাই দিও আল্লাহ। হায় আল্লাহ, বিয়ারাইম্মা মানুষর চিকিৎসার খরচর ব্যবস্থা গরাই দিও আল্লাহ। আঁরার বুড়া মাইনষর সাথী ন দিও, গান গইয়ার নাচইয়ার সাথী ন দিও আল্লাহ। আঁরা ন জানিয়েরে দিয়ে আঁরারে মাফ গরি দিও আল্লাহ। বুড়া মাইনষর সাথী ন দিও আল্লাহ। নিশা অইয়া, গাঁজা খাইয়া, মদ খাইয়া আল্লাহ, ইতারার ফোয়ারে সাথী ন দিও আল্লাহ। নাচইয়া গইয়া ইতারার ফোয়ারে সাথী ন দিও আল্লাহ। আঁরারে ইতারাত্তুন ফিরি আইবার তৌফিক দও আল্লাহ। আয় আল্লাহ, আর হনোদিন এন্দিল্লা আমল ন গইজ্জুম, যে আমল গইল্লে আখেরাতর বিশ্বাস নেইলি যাগই। আয় আল্লাহ, অনর হাছে দরখাস্ত। হায় আল্লাহ, আঁরারে এন আমল গরিবার তৌফিক দও, যে আমলে অক্করে অক্করে আখেরাতর বিশ্বাস আইয়ে তৌফিক নসিব ফরমাই দও আল্লাহ। আয় আল্লাহ, যেদ্দুর পর্যন্ত মাইকর আওয়াজ দের মাইয়াফোয়া অল হাত তুইল্লে আল্লাহ, প্রত্যেক জনর মনর আশা, দিলর আশারে ফুরা গরি দও আল্লাহ। আঁরার মা বইনাইন হাত তুইল্লে, হার ফেডর মাঝে বাইচ্চা আছে ন জানি, নেককার, দিনদার, পরহেজগার বানাই দও আল্লাহ। এ ফুয়াইন্দর হারনে আঁরারে জাহান্নামত ন লই যাইও আল্লাহ। এ ফুয়াইন্দরে কুরআনর তালিম শিখাইয়া বানাই দিও আল্লাহ। আয় আল্লাহ, যেদুন মাইয়াফোয়াইন বিয়া গরি ন ফারের, যৌতুক তোয়ার দে আল্লাহ, এ জালেম অলরে হেদায়েত নসিব গরি দও আল্লাহ। অনর গায়েবি খাজানাত্তুনে মাইয়াফোয়া বিয়া দিবার খরচর ব্যবস্থা গরি দও আল্লাহ। আয় আল্লাহ, যে ঘরর মাঝে জামাই বউর দরমিয়ানত হজিয়া, মা বাপ ফুয়াইন্দর দরমিয়ানত হজিয়া, অনে শান্তি নাজিল গরি দও আল্লাহ। আঁরার জীবনে একবার অইলেও মক্কা মদিনা জিয়ারত নসিব গরি দও। আয় আল্লাহ, যারা একবার দেইক্যে তারারে বারবার মক্কা মদিনা যাইবার তৌফিক দিও আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি, এক একজন এক এক ঢইল্লা বঢইল্লা বিয়ারাইম্মা। ও মালিক, এ বিয়ারাম দিয়েরে আঁরারে এবাদতত্তু মাহরুম ন গইজ্জো আল্লাহ। সহি সালামতর সাথে রাখিয়েরে বেশি বেশি এবাদত গরিয়া বানাই দিও আল্লাহ। বাংলাদেশ সরকার, police, BDR, army, RAB, APBn police সহ, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ গেরামি মুসলমান সহ যারা ক্যাম্পরে ফারাদারি গরের বেগ্গুনর গুনারে মাফ গরি দিও আল্লাহ। আঁরার ভাইয়াইন অক্কল যারা ন বুঝের, গান নিজে ফুনিলেও মাইনষরেও ফুনার, ইতারারে হেদায়েত নসিব গরি দিও আল্লাহ। আল্লাহর নবীর সুন্নত আদায় গরিবার সময়, ফোয়ারে বিয়া গরাইবার সময়, খতনা গরাইবার সময়, হান ফুরাইবার সময়, নেক আমলিন গরিবার সময়, আঁরারে নাচ গান ঢুল বাজনা তালত্তুন হেফাজত ফরমাও আল্লাহ। আয় আল্লাহ, জনাব মুজিব সাহেবর হায়াতর রিজিকত বরকত নসিব গরি দিও আল্লাহ। ইবারে শান্তির সাথে থাকিবার, ফইসা হামাইবার তৌফিক দিও আল্লাহ। ফাঁচ ওয়াক্ত নামাজ আদায় গরিয়া বানাই দিও আল্লাহ। ইবা সহ যেদুন ফুয়াইন প্রবাসত আছে, বেগ্গুনর রিজিকত বরকত নসিব গরি দিও আল্লাহ। দুর্ঘটনা অ্যাক্সিডেন্টত্তু হেফাজত ফরমাও। আঁরারে হঠাৎ মউতত্তু হেফাজত ফরমাও আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি আল্লাহ, অনর হাছে আবার ফরিয়াদ গরি, আঁরা গুনাহগার, আঁরার গুনারে মাফ গরি দও আল্লাহ। আল্লাহ, আঁরার মজলিসর মাঝে আলেম, master, doctor, engineer, হাফেজে কুরআন অক্কল, তবলিগি ওয়ালা হাজির আছে, বেগ্গুনর গুনারে মাফ গরি দিও আল্লাহ। মসজিদ, মাদ্রাসা, মরকজ, হেফজখানা, মক্তবরে কামিয়াব বানাই দিও আল্লাহ। যা যা জরুরত লাগে অনর গায়েবি খাজানাত্তু ব্যবস্থা গরি দিও আল্লাহ। আলেম উলামারে মাথার তাজ বানাই রাখিয়া বানাই দিও আল্লাহ। তবলিগি ওয়ালা মাস্টার অক্কলরে হেফাজত গরিয়া, কদর গরিয়া বানাই দিও আল্লাহ। আয় আল্লাহ, আয় আল্লাহ রব্বুল আলামিন, যারার মাঝে ওয়াজ ফরা দিও আল্লাহ, ইতারার ফুয়াইন মাইয়াফোয়াইন বেগ্গুনরে ফর্দানশীন বানাই দিও আল্লাহ। ক্যাম্পর জমিনর মাঝে যত মাইয়াফোয়া আছে বেগ্গুনরে ফর্দার সাথে চলাইয়া বানাই দিও আল্লাহ। আঁরার ফুয়াইন্দরে বেফর্দাগিত্তু হেফাজত ফরমাও। হায় আল্লাহ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরার দোয়ারে কবুল গরি ল আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. برحمة